ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑުވެސް އާދައިގެ މަތިން އަނެއްކާވެސް މިއަދު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ އުފައްދަވާފައިވާ ކްރައިސިސް ކޮމިޓީން ކުރަމުން ގެންދާ ބައެއް މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް ހަމަ ތިބޭފުޅުންނަށް އެރުވުމުގެ ބޭނުމުގަ. ހުރިހާ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ފެބްރުއަރީ މަހުގެ 28 ވަނަ ދުވަހު އެމެރިކާ އިޒްރޭލު ގުޅިގެން އީރާނާ ދެކޮޅަށް ދިން ހަމަލާތަކާ އެކު މެދުއިރުމަތީގެ މި ފުޅާ ހަނގުރާމަ ފެށިގެން ދިޔައީ. އަދި ސުލްހައިގެ ވާހަކަތަކަށް ފުރުސަތު ދިނުމުގެ ގޮތުން 8 އޭޕްރީލް ފެށިގެން ދެ ހަފްތާގެ މުއްދަތަކަށް މިހާރު އެވަނީ ހަނގުރާމަ ހުއްޓާލާފަ. އެމެރިކާއާ އީރާނާ ދެމެދު ސުލްހަ ގާއިމްކުރުމަށް ޕާކިސްތާންގެ ވެރިރަށް އިސްލާމް އާބާދުގަ އިއްޔެ ބޭއްވުނު 21 ގަޑިއިރުގެ ދިގު މަޝްވަރާތައް ދިވެހިރާއްޖޭން ވެސް ގެންދިޔައީ ވަރަށް ކައިރިން ބަލަމުން. އެންމެ މަތީ ފެންވަރުގަ މަޝްވަރާތައް ކުރެވުނު ނަމަވެސް، މި މަޝްވަރާތަކުން ފަހުގެ އެއްބަސްވުމަކަށް، ފައިނަލް އެއްބަސްވުމަކަށް އާދެފަ ނުވާކަން ފާހަގަ ކުރެވޭ މިހާ ހިސާބަށް އަޅުގަނޑަށް ލިބިފަ ހުރި މައުލޫމާތުތަކަށް ބަލާއިރުގަ. އެހެންކަމާއެކު އަޅުގަނޑުމެން ކޮމިޓީން މިއަދު ނޫސްވެރިންނާ ބައްދަލުކުރުމުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ، ހަނގުރާމަ ވަގުތީ ގޮތުން ހުއްޓާލުމަކަށް އައިނަމަވެސް، ކޮމިޓީން ކުރަމުން ގެންދާ މަސައްކަތްތައް ހުއްޓާނުލާ ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އެރުވުން. މިގޮތުން ޒަރޫރީ ބޭނުންތަކަށް ބޭނުންވާ ތަކެތީގެ ސަޕްލައި މެދުނުކެނޑި ދެމެހެއްޓެނިވި ގޮތެއްގަ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކައި އަޅަންޖެހޭ ފިޔަވަޅުތައް ކުރިންވެސް އަޅުގަނޑުމެން ދަންނަވާލި ފަދައިން އަޅުގަނޑުމެން މިގެންދަނީ އަޅަމުން. އެކަމުގެ ނަތީޖާވެސް އިރާދަކުރެއްވިއްޔާ ރަނގަޅަށް ފެންނަމުން ދާކަން އަޅުގަނޑުމެން މީގެ ކުރިންވެސް ވާނީ ފާހަގަކޮށްފަ. އަދި ތެލުގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށާ، ސަޕްލައި ޗެއިންތައް ދެމެހެއްޓުމަށާ، އިޤްތިޞާދަށް ކުރިމަތިވެދާނެ ހީނަރުކަމުން އަރައިގަތުމަށް ދިވެހި ސަރުކާރުން މިހާރުވެސް ކުރަމުންދާ މަސައްކަތްތައް އިތުރަށް ހަރުދަނާކޮށް، ވަރުގަދަކުރުމުގެ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރަމުން ގެންދާކަން ވެސް ދަންނަވާލަން. ހަމަ މިއާއެކު ރާއްޖެއަށް މުދާ ހިފައިގެން އަންނަ ބޯޓުފަހަރު ކޮލަމްބޯގެ ބަނދަރުގަ ތޮއްޖެހި ލަސްވުމާ ގުޅިގެން، ރާއްޖެއަށް މުދާތައް ލިބުމުގަ ދިމާވެފައިވާ ލަސްވުންތަކަށް ހައްލެއް ހޯދުމަށްޓަކާ ސަރުކާރުގެ ކަމާ ގުޅުންހުރި އިދާރާތައް ގުޅިގެން މަސައްކަތްތަކެއް ކުރަމުން ދާކަން ވެސް ދަންނަވާލަން. އަދި އެކަމުގެ ނަތީޖާ ވެސް ރަނގަޅުކަމުގަ އަޅުގަނޑު ދަންނަވާލަން. މިކަމާ ގުޅޭ ތަފްސީލްތައް ވަޒީރުން ހަމަ ތިބޭފުޅުންނަށް ދެއްވަމުން ގެންދަވާނެ މިއަދު ވެސް. އަދި ހަނގުރާމައިގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދުގެ ބޮޑު ބައެއް ބަރޯސާވެފައިވާ ފަތުރުވެރިކަމުގެ ދާއިރާއަށް ދިމާވަމުންދާ ގޮންޖެހުންތައް، މި ގޮންޖެހުންތަކުން އަރައިގަތުމަށްޓަކާ ވެސް ގިނަގުނަ މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. މިކަމާ ގުޅުންހުރި މުހިއްމު ވާހަކަފުޅުތަކެއް ވެސް މިއަދުގަ ތިބޭފުޅުންނަށް އިވިވަޑައިގަންނަވާނެ ކޮމިޓީގެ މެމްބަރުންގެ ފަރާތްޕުޅުން. މިހާ ހިސާބުން އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލަން އޮތް ވާހަކަކޮޅު މި ނިންމާލަނީ. ނިންމާލަމުން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން އެހެން ވަޒީރުންނަށް، އެ ވަޒީރުންގެ ދާއިރާ ގުޅިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނަށް އެރުވުމަށްޓަކާ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ދަންނަވާލާނަން ފިނޭންސް މިނިސްޓަރ ޒަމީރު. ފިނޭންސް މިނިސްޓަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑުވެސް ހަމަ މި އަޅުގަނޑުމެން ހަމަ ދަންނަވާލަން އޮތީ އަޅުގަނޑުމެން އެންމެން ހަމަ ގާތްގަނޑަކަށް ވަރަށް ގާތުން ބަލަމުން ދިޔައީ އިއްޔެގަ ވާހަކަތަކުގެ ނަތީޖާ ރަނގަޅުވާނެ ކަމެއް ކަމަކު، އަންފޯޗުނޭޓްލީ ކޮންކްލޫސިވްކޮށް އަޅުގަނޑުމެން އެދެވޭ ނަތީޖާއަކާ ހިސާބަކަށް ނާދެވުނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ނެގޯސިއޭޝަންތަކުގެ ތެރޭގަ ހުށައެޅުންތަކެއް ހުށައެޅި ދުނިޔެއަށް މި ދިމާވަމުންދާ ދަތިތަކުން އަރައިގަތުމަށްޓަކާ ހުރިހާ ފަރާތަކުން ވެސް މަސައްކަތް ކުރަމުން ގެންދާނެ ކަމަށް. ދެން އެކަމަކު މި އަޅުގަނޑުމެންނަށް މީގެން ކުރާ އިފެކްޓަކީ އަސްލުގަ މި ތެލުގެ އަގަށް އެންމެ މުހިއްމު، އެންމެ ބޮޑު ކަމަކީ ތެލުގެ އަގު. އަޅުގަނޑު މި ފްލައިޓްތައް ގާތްގަނޑަކަށް އެކި ދިމަދިމާލުން މިހާރު އެބަ ރެޒިއުމް ކުރާތަން އެބަ ފެނޭ. މި އަޅުގަނޑު ހީވަނީ ޓްރާންސްޕޯޓް މިނިސްޓަރ އެކަމާ އަލި އަޅުވާލައްވާނެ. އެކަމަކު މަނެ ތެލުގެ އަގު އަދިވެސް ދަށް ނުވާތީވެ އެ ކަންބޮޑުވުން އެބައޮތް. އަޅުގަނޑުމެންނަށް އެކަމަކު ޝެޑިއުލް ކުރެވިފައި ހުރި ގޮތަށް ހަމަ ތެލުގެ ޝިޕްމަންޓްތައް ރާއްޖެއަށް އެބަ އާދެ. އަދި ގޭހުގެ ވެސް ޝިޕްމަންޓްތައް ހަމަ ޝެޑިއުލް ކުރެވިފައި އޮތީ. އަޅުގަނޑުމެންނަކަށް އެއްވެސް ކަހަލަ އަދި މިހާ ހިސާބަކަށް އެއްވެސް ކަހަލަ މި ދަތިކަމެއް ނެތި. އަދި އިން ބިޓްވީން މިދިޔަ ދުވަސްތައް ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ހަނގުރާމައިގެ ކަންތައް ބޮޑުވެގެން ދިޔައިރުގަ ޝެޑިއުލްކޮށް އަޅުގަނޑުމެން މި ގެންނަ ޝިޕްމަންޓްތަކުގެ އިތުރަށް އަޅުގަނޑުމެން ހުންނާނީ ތެޔޮ ގެނެއްސަ އެ ސްޕޮޓުން އެކަމް މިހާރު ސްޕޮޓުން ގަނެވޭ ގޮތަށް، ސިންގަޕޯ ގަނެވޭ ގޮތަށް އަޅުގަނޑުމެން ރާވާފަ ހުންނާނެ. އެކަމަކު މިވަގުތު ހަމަ އަޅުގަނޑުމެން މި ގެންނަނީ އޮމާން މެދުވެރިކޮށް، ކުރިން ވެސް ގެންނަ ގޮތަށް. ދެން އަނެއް މިދެންނެވިހެން އަގުތަކަށް ބަދަލެއް، ހެޔޮ ބަދަލެއް އަންނާނެ ކަމުގެ އުއްމީދުގަ މި ތިބީ. މި ވީކެންޑް ވީމަ ވާގޮތަކީ ޕްލެޓްސް ވެސް ނުނުކުންނާނެ. އެކަމު މި ވީކް ހަނގުރާމައިގެ މި ހުއްޓާލުމަށްޓަކާ ނެގޯސިއޭޝަންތަކަށް ދިޔައިރުގަ، ވީކެންޑަށް ދިމާވިއިރުގަ، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ މި ކްރޫޑުގެ އަގަށް ކޮންމެސް ބަދަލެއް އައި. އެކަމަކު ސާފުކުރި ތެލުގެ އަގުތަކަށް އެއްވެސް ކަހަލަ ހެޔޮ ބަދަލެއް އައިސްއަކަށް ނުވޭ. މިދިޔަ އެންމެ ފަހުން ޕްލެޓްސް ނުކުތް ދެ ދުވަހުވެސް އެއީ ހުކުރު، ބްރާސްފަތި ހުކުރުގަ ވެސް. އެކަމު އަޅުގަނޑުމެން އުއްމީދު މިކުރަނީ، ދެން ހޯމަޔާ ހިސާބަށް ދާއިރަށް ސާފުކުރި ތެލުގެ އަގަށް ކޮންމެސް ކަހަލަ ހެޔޮ ބަދަލެއް އަންނާނެ. އެކަމަކު ހަނގުރާމަ ހުއްޓާ ނުލެވޭތީ، ހުއްޓާ ނުލާތީ އެހެންވެގެން އޭގެ ދަތިތައް އެބަހުރި. ހަމަ އެއާއެކު، އަޅުގަނޑުމެން މިނިސްޓްރީ މެދުވެރިކޮށް އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ މަޝްވަރާއާ ލަފަޔާ އެކުގަ، ހަރަދު ކުޑަކުރުމުގެ ގޮތުން ކުރަންޖެހޭ މަސައްކަތްތަކެއް ވެސް ކުރަމުން އެބަ ގެންދަން. ކުރިން ވެސް އަޅުގަނޑު ދެންނެވިހެން، ކޮންމެހެން ކުރަންޖެހޭ ދަތުރު ފިޔަވާ ނުކުރުމާ އަދި ރާއްޖޭން ބޭރަށް ކުރާ ދަތުރުތަކުގަ ފަންޑެޑް ދަތުރުތައް އެކަނި ކުރުމަށް އަޅުގަނޑު ރައީސްގެ ލަފަޔާ އެއްގޮތަށް އަޅުގަނޑުމެން މިހާރު އެބަ އިމްޕްލިމެންޓް ކުރަން. ހަމަ އެއާއެކުގަ، އެނގިވަޑައިގަންނަވާނެ ބައެއް މި ހުރިހާ ކުންފުނިތަކަކަށް ވެސް މިހާރު ހަރަދު ކުޑަކުރުމަށް އަޅުގަނޑުމެން ވާނީ އަނެއް މި އަންގާފަ. ހަމަ އެއާއެކުގަ ސަރުކާރުގެ ވެސް ކޮންމެހެން ކުރަންޖެހޭ ހަރަދުތައް ފިޔަވާ ހަމަ ނުކޮށް އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ. އެކަމް މި ހުރިހާ ފިޔަވަޅެއް އަޅާވެސް ރައްޔިތުންނަށް ލިބެންޖެހޭ އަސާސީ ޚިދްމަތްތަކަށް ދަތިނުވެ އަދި އިޤްތިޞާދު ނުހުއްޓި ކުރިއަށްދާނެ ގޮތަކަށް އަޅުގަނޑުމެން ބައްޓަންކޮށްގެން ރާވައިގެން ގެންދިއުން މުހިއްމު ކަމަށް އަޅުގަނޑު ވެސް ދެކެން. ދެން މިދިޔަ ދުވަސްތަކަކީ އަސްލުގަ މި ހަނގުރާމައިގެ މި ދުވަސްވަރު ކަމުގަ ވިޔަސް ރާއްޖެއަށް އެންމެ މިދިޔަ ގާތްގަނޑަކަށް 4-5 އަހަރެއް ވަންދެން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް އެންޓިސިޕޭޓް ކުރަމުން އައި ދުވަހަކީ ސުކޫކު ޕޭކުރަން. ﷲ ރަޙްމަތުން އެކަންތައް ވެފަ އޮތީ. ރައީސް ޑޮކްޓަރ މުޢިއްޒު ވަރަށް ދުރާލާ ރާވައިގެން 2023 ވަނަ އަހަރު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން ހަމަ އެއްކޮށް ރާއްޖޭގެ އިޤްތިޞާދު މިގެން އޭރު އޮތް އަނދަވަޅުން ނެގުމަށްޓަކާ ކުރެވުނު އެންމެ ބޮޑު މަސައްކަތްތަކުގެ ތެރެއިން އެންމެ ކާމިޔާބު އެއް މަސައްކަތަކަށް ރައީސް ނިންމަވާފަ އޮތީ ސުކޫކުގެ ކަންތައް. އެހެންވެ ސުކޫކު ފައިސާ ދައްކާ ނިމުންއިރުގަ އަންފޯޗުނެޓްލީ އަޅުމެން ހަނގުރާމައިގެ ތެރޭގަ ވީ މީގެ އަސްލުގެ އެންމެ ބޮޑަށް ބެނެފިޓްސް އަޅުމެންނަށް އަންނަ އިޤްތިޞާދަށް ނުލިބޭ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. އެކަމަކު އިރާދަކުރެއްވިއްޔާ މި ހަނގުރާމަ ނިމިގެން ދާއިރު އަޅުމެންނަށް އޭގެ ރައީސް އެ ނެންގެވި ހަރުދަނާ ފިޔަވަޅުތަކުގެ ސަބަބުން އަޅުމެންނަށް ވާނެ ފައިދާތައް އިރާދަކުރެއްވިއްޔާ މެދުރާސްތާގަ ދަރަނީގެ ނިސްބަތް ކުޑަވެގެން ދިޔުމާ އަދި މިގޮތުން ލިބޭނެ ފައިދާތައް ހުންނާނެ. ﷲ ރަޙްމަތުން އަޅުމެންނަށް މި އެ ދުވަސް މާ ލަހެއްނުވެ އަޅުމެންނަށް ފެނިގެން ދާނެ. އަދި އެއްވެސް ކްރެޑިޓް ރޭޓިން އެޖެންސީއަކުން ވެސް ބަދަލެއް ނުގެނެ މި އަންސާޓަނިޓީ ބޮޑުކަމުން ކަމަށް އަޅުމެން މި ގަބޫލު ކުރަނީ. އެކަމަކު، މާނަ އަޅުމެންގެ މަޝްވަރާކޮށް އަޅުމެންގެ ހުރިހާ ފިގާސްތަކާ އެއްޗިތައް އަޅުމެން ހުންނާނީ އެ ހުރިހާ އަޅުމެންގެ ބެލެންސްތަކާ އަދި އިތުރަށް ފޯކާސްޓް ކުރެވޭ ގޮތްތައް އަޅުމެން ހުންނާނީ މި ފަރާތްތަކާ ހަވާލުކޮށްފަ. ދެން ހަމަ އެއާއެކުގަ ދަންނަވާލަން ބޭނުން މި އަނެއް ތެލުގެ އަގު ބޮޑުވެގެން މި އައިސް އަދި ރާއްޖޭގެ ރެވެނިއު، ޓޯޓަލް ރެވެނިއު ދަށަށް ދާތީވެ، މި އަންނަ ބެލެންސަށް އަޅުމެން މަސައްކަތް އެބަ ކުރަމޭ. ކުރިން ވެސް އަޅުން ދަންނަވާލިހެން، ބައެއް ކަހަލަ މަލްޓިލެޓަރަލް އެޖެންސީތަކުންނާ އަޅުމެންނަށް އެގޮތަށް ޓެޕް ކުރެވެން ހުރި ފައިނޭންސަސް ޓެޕް ކޮށްގެން މަސައްކަތް އެބަ ކުރަން. އެހެންވީމަ، މިވަގުތަށް އަޅުން ދަންނަވާލަން އޮތީ ހަމަ ދަތިކަމެއް ނެތި، އަޅުމެންގެ މިހާރު އޮތް ޝެޑިއުލްއާ އެގޮތަށް ތެލާ ގޭހުގެ އިމްޕޯޓް ކުރުމާ އަދި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގެ ކުރިއަށް ގެންދެވޭނެ. ދެން ހަމަ މި އަނެއް އިނގިވަޑައިގަންނަވާނެ ތެލުގެ އަގު ބޮޑުކުރަން ޖެހޭ ޖެހިގެން ކުރީގަސް ކޮންމެސް ވަރަކަށް ބޮޑުކޮށްފަ ހުރި. އެކަމަކު ހަގީގަތުގަ މި ވާގޮތަކީ ރާއްޖޭގެ އިމްޕޯޓް ކުރާ ހުރިހާ ތެލަކީ އެސްޓީއޯއަށް ނޫން މި އިމްޕޯޓް ކުރަނީ. އެހެންވީމަ އަމިއްލަ ފަރާތްތަކުން އިމްޕޯޓް ކުރާއިރުގަ ތެލުގެ އަގު ބޮޑު ނުކޮށްފިކަމަށް ވެއްޖެ އެމީހުންނަށް ވިޔަފާރީގަ ނުތިބެވޭނެތީވެ އައިސް އެއްކޮށް އަޅުމެން އެބަ ޖެހޭ ތެލުގެ އަގު ބޮޑު ކުރަން. އެހެންވީމަ އެގޮތުން އަޅުމެން ހަމަ އުފަލާއެކު ފާހަގަކުރަން ބައެއް އަމިއްލަ ކުންފުނިތަކުން ވެސް މި ހަނގުރާމަ ފެށުނު ފަހުން ވެސް ދެފަހަރަކަށް ތެޔޮ އިމްޕޯޓް ކޮށްފަ އެބަހުރި. އެހެންވީމަ އޭގެ މާނަޔަކީ އަޅުމެންނަށް މިދާ ޓްރެޖެކްޓްރީގަ އަދި ހަމަ ދެވޭނެ މި އަޅުމެންގެ އެސްޓީއޯގެ ރިސޯސްއަށް އެހާ ބޮޑަށް މި ސްޓްރޭން ނުވެ. އެހެންވީމަ މި އެއީ މިވަގުތަށް އަޅުން ދަންނަވާލަން އޮތީ. ދެން އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އޮތީ އަޅުން ހަމަ ޖަވާބު އަރުވާނަން ފަހުން. ތެންކް ޔޫ އިނގޭތޯ މިނިސްޓަރ. ޝުކުރިއްޔާ މިނިސްޓަރ. މި ހިސާބުން އަޅުން ފުރުސަތު އަރުވާނަން އިކޮނޮމިކް މިނިސްޓަރ ސައީދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، މި އާންމު އުސޫލެއްގެ ގޮތުން ހަމަ މި އަސާސީ މުދާ ހުސްނުވެ ލިބޭނެކަން ކަށަވަރު ކުރުން އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު މަސައްކަތަކީ. ދެން ދެންމެ އަޅުގަނޑުގެ ދެ ކޮލީގުން އެ ފާހަގަކުރެއްވި ބައެއް މައުލޫމާތުތަކުގެ އިތުރަށް އަޅުގަނޑު ވެސް ދަންނަވާލަތީ މިހާރު 43 ދުވަސް ހަނގުރާމަޔަށް ވެގެން ދެން ގާތްގަނޑަކަށް އެ ދިޔައިރުގަ މި އަޅުގަނޑު އެންމެ ފަހުން މައުލޫމާތު ހިއްސާ ކުރިއިރުގަ ދެންނެވިން ލަންކާގަ ލަސްވެފަ ނުވަތަ އައުން ކްލޮގްވެފަ ހުރި ކޮންޓޭނާތައް އެބަހުއްޓޭ 4241 ކޮންޓޭނާ. އެއީ އެންމެ ފަހުން ބޭއްވި ޕްރެސް ކޮންފަރެންސްގަ. އޭގެ ފަހުން ކުރެވުނު މަސައްކަތުގެ ސަބަބުން މިހާރު ހުރީ 1741 ކޮންޓޭނާ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އެއީ ދެން މިކަމުގެ ހުރިހާ ސްޓޭކްހޯލްޑަރުން ހާއްސަ ގޮތެއްގަ އެމްޕީއެލް އަދި އެސްޓީއޯ، އެމްއެސްއެސް ގުޅިގެން ކުރެވުނު މަސައްކަތުގެ ނަތީޖާ. މިވަގުތު މި ބަނދަރުގަ، މާލެ ބަނދަރުގަ އޮތް އުޅަނދުގަ އެބައިން 1200 ކޮންޓޭނަރުގެ މުދާ. ދެން މި ހަފްތާ ތެރޭގަ 2500 ކޮންޓޭނަރު މާލެއަށް އައުމަށް ހަމަޖެހިފަވާއިރު، 12 އޭޕްރީލްގަ 500 ކޮންޓޭނަރގެ މުދާ އަދި 13 އޭޕްރީލްގެ އަނެއްކާވެސް 500 ކޮންޓޭނަރ، 14 އޭޕްރީލްގެ 1000 ކޮންޓޭނަރުގެ އިތުރަށް 500 ޓީއީޔޫގެ އެއް އުޅަނދު އިތުރަށް ވެސް އަންނާނެ. އެހެންވީމަ، ލަންކާގަ ތާށިވެފަ ހަނގުރާމައިގެ ސަބަބުންނާ އަދި އެކި ސަބަބުތަކާ ހުރެ ތާށިވެފަ ހުރި ކޮންޓޭނަރތައް އިރާދަކުރެއްވިޔާ އެދަނީ ކްލިއަރ ވަމުން. ދެން މިއާ އެއްކޮށް އަޅުން ފާހަގަކޮށްލާނަން މި 2025ގެ ޖެނުއަރީން މާޗަށް އަޅާ ބަލާއިރުގަ މިއަހަރު ގާތްގަނޑަކަށް 19%ގެ އިމްޕޯޓް އިތުރުވެފަ ވާކަން އަޅުން ފާހަގަކުރަން. އެހެންވީމަ، މި ފުރަތަމަ ކުއާޓާގަ މިދިޔަ އަހަރާ އަޅާ ބަލާއިރުގަ މި ރާއްޖޭގެ ވިޔަފާރިތައް ރަނގަޅު ވެފަ އޮތް އޮތުމާ އިކޮނޮމީއަށް އޭގެ ސަބަބުން ކުރި ޕޮޒިޓިވް އަސަރު އަދި އެރައިވަލް ގިނަވުމާ މި ހުރިހާ ސަބަބެއްގެ ނަތީޖާއަކަށް ވެގެން ގޮސް މިއޮތީ ވަރަށް ބޮޑަށް އިމްޕޯޓް ކުރި މުދާވެސް އިތުރުވެގެން ދިޔުން. ދެން ރަމްޟާން މަސް ވެސް މީގެ ތެރެއަށް އައުމާވެސް އެއްކޮށް 19%ގެ އިމްޕޯޓެއް ގާތްގަނޑަކަށް އިތުރުވެފަ އެބައޮތް. އެހެން އެ ހުރިހާ މި ކަމަކާ ގުޅިފަ މި ވަނީ ލަންކާގަ މި ކްލޮގް ވެގެން މިދިޔަ ނުވަތަ ކޮންޓޭނާތައް މަޑުޖެހިގެން މިދިޔަ އެއް ސަބަބު. އެހެންވީމަ އޭގަ އަޅު މި ދެންނެވި އެންމެ ފަހުން ޕްރެސް ބޭއްވިއިރުގަ އެއީ މީގެ ދެތިން ދުވަސް ކުރިން 4241 ކޮންޓޭނަރު އޭރުގަ ހުރި ލަންކާގެ ތާށިވެ މިހާރު ހުރީ އެ އަދަދު 1741ކަށް މަދުކުރެވިފަ. އޭގެ އިތުރަށް މި އެއާލައިންސްތަކުން މިހާރު އޮޕަރޭޝަންސް ކުރިއަށްވުރެ ބޮޑަށް ފަށާފަ ވާތީ، އެއާ ކާގޯ ނުވަތަ އެއާ ފްރޭޓްކޮށް އަންނަ މުދާތައް ވެސް އައުމުގަ އިތުރު ލުއިތަކެއް ލިބިފަވާކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. ދެން ތަފްސީލަކަށް އަޅުން ނުދާނަން އޭގަ. އޭގެ އިތުރަށް މި ކޮލަމްބޯގެ ލަސްވެފަހުރި ވިޔަފާރިވެރިންގެ ބައެއް މުދާ އަވަސްކުރުމުގެ ގޮތުން މިދިޔަ ހަފްތާގަވެސް އަޅުގަނޑުމެން ވިޔަފާރިވެރިންނާ އެއްކޮށް ވަރަށް ގާތުން މަސައްކަތްތަކެއް ކުރިން. މީގެ ތެރޭގަ މި މޭވާ ތަރުކާރީ އެތެރެކުރާ ވިޔަފާރިވެރިން އަދި އެކި ކަހަލަ މި ފްރޯޒަން ބައެއް ކަހަލަ މުދާ އެތެރެކުރާ ވިޔަފާރިވެރިންނާ އެއްކޮށް އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރިން. އޭގެ ނަތީޖާވެސް އިރާދަކުރެއްވިޔާ ރަނގަޅު. ދެން ތިންވަނަ ކަމެއް ގޮތުގަ މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒާ އެއްކޮށް މަސައްކަތް ކުރަމުން މި އަންނަނީ، އަސާސީ ބާވަތްތަކުގެ މުދާ އަދި ސްޓޭޕަލް ފުޑްގެ އިތުރަށް މާފުކުރައްވާ 23 ބާވަތެއް ތަފާތު އިތުރު ހަތް މާކެޓަކުން ގެނެވޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ މިކަމުގެ ހަމަ ކުރިއެރުންތަކެއް ލިބިފައި ހުރި. އެހެން މާކެޓަކީ އަޅުގަނޑުމެން މިވަގުތު މި މަސައްކަތް މިކުރަނީ. އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ޕާޓްނަރަކީ އިންޑިއާ. މިވަގުތު ވެސް މުދާ ވިޔަފާރީގަ ވެސް އޭގެ އިތުރަށް މި އަޅުގަނޑުމެންނަށް މިއޮތީ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމެއް ޗައިނާއާއެކު ހެދިފަ. ދެން އޭގެ އިތުރަށް މިއުޅެނީ މެލޭޝިޔާ، އިންޑޮނޭޝިޔާ، ތައިލެންޑް، ވިއެޓްނާމް ފަދަ ގައުމުތައް، ހަމަ ފާހަގަކޮށްލަން. ދެން މި މިނިސްޓަރ ޒަމީރު ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް، އެއްވެސް ކަހަލަ ދަތިކަމެއް ނެތި ފިއުލް އެލްޕީޖީގެ ޝިޕްމަންޓްތައް އަޅުގަނޑުމެންނަށް ހަމަ އިރާދަކުރެއްވިއްޔާ ލިބެމުން މިދަނީ. ކުރިޔާލާ މިކަމުގެ ހުރިހާ ފަރާތްތަކުން ވެފަ އޮތް ތައްޔާރީގެ ސަބަބުން އަދި ހަމަ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިކަމަށް އެޅުއްވި ހަރުދަނާ ފިޔަވަޅުތަކުގެ ސަބަބުން. އަޅުން ހަމަ ތަފްސީލެއް ވެސް އަރުވާލާނަން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 10 ދުވަސް، މިސާލަކަށް ޑީސަލް އީޓީއޭ މިހާރު އަޅުމެންނަށް ލިބިފަހުރި ތާރީހުތަކުގަ އޭޕްރީލް މަހުގެ 12، 18، 26 އަދި 7 މޭ، 15 މޭގެ ޝިޕްމަންޓްތައް ޝެޑިއުލް ކުރެވިފަ އެބަހުރި. ޕެޓްރޯލްއަށް ބަލާފިކަމަށް ވަންޏާ 18 އޭޕްރީލް، 27 އޭޕްރީލް، 15 މޭ، 2 ޖޫން، 21 ޖޫން މިހެން ގޮސް ހަމަ ޝެޑިއުލްއެއް އެބަ އޮތް. އެލްޕީޖީއަށް ބަލާކަމަށް ވަންޏާ 22، 23 އޭޕްރީލް ހިސާބުގަ އަނެއްކާވެސް ހަމަ ޝިޕްމަންޓްތަކެއް އެބަހުރި. އެހެންވީމަ ވަރަށް ބޮޑަށް އިންތިޒާމް ކުރެވި، ޕްލޭން ކުރެވިފަ ހުރި ކަންތައްތަކެއް ކުރިއަށް ހަމަ މިހިރީ ރޭވިފަ. ދެން ތެލުގެ އަގަށް އަންނަ ބަދަލާ މި ކަންތައްތަކުގެ ވާހަކަފުޅު ދެންމެ މިނިސްޓަރ ޒަމީރުގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވާފަ ވާތީ އަޅުގަނޑު އެއަކަށް މިގަޑީގަ މާބޮޑު އެއްޗެއް ނުދަންނަވާނަން. އަޅުގަނޑު މިހިސާބަށް ނިންމާލާ ދެން ހަމަ ނޫސްވެރިންގެ ސުވާލުތައް އައިމަ ޖަވާބު ދޭން އަޅުގަނޑު ވެސް އިން ވާހަކަ ހަމަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން މިނިސްޓަރ، އިސްލާމިކް މިނިސްޓަރ ޝަހީމް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، އަޅުގަނޑުމެންގެ ދާއިރާގެ ތެރޭގަ ހިނގާ ކަންކަމުގެ ތެރެއިން ޙައްޖާ ޢުމްރާއާ ގުޅޭ ކަންތައްތައް މި ކޮމިޓީގެ ތެރެއިން އަޅުގަނޑުމެން މަޝްވަރާ ކުރަމުން ދަނީ. މިހާތަނަށް އަޅުގަނޑުމެންނަށް މަޢުލޫމާތުތައް ލިބިފައިވާ ގޮތުން ޙައްޖަށް މީހުން ދިޔުމުގަ އެއްވެސް ކަހަލަ ހުރަހެއް މި ހަނގުރާމައިގެ ސަބަބުން ކުރިމަތިވެފައެއް ނުވޭ، ﷲ އިރާދަ ކުރެއްވިޔާމު. ދިވެހިރާއްޖޭގެ ޙައްޖުވެރިންގެ އެންމެހާ ކަންތައްތަކެއް ވަނީ ވަރަށްވެސް ފުރިހަމަ ކަމާއެކުގަ ނިމިފަ، ވިސާވެސް ވަނީ މިހާރު އިޝޫ ކުރެވިފަ. އަދި އެކޮމޮޑޭޝަންއާ އަދި އެހެނިހެން ވެސް ތައްޔާރީތައް، ފްލައިޓުގެ ދަތުރުތަކާ ހުރިހާ ކަމެއް ވަނީ އިންތިޒާމް ކުރެވިފަ. އަޅުގަނޑުމެންގެ ދުޢާއަކީ ﷲގެ މަތިވެރި ރަޙްމަތްފުޅުން މި ތަރުތީބު ކުރެވިފައިވާ ގޮތުގެ މަތިން ޙައްޖުގެ އަޅުކަމަށް މީހުން ފުރުމުގެ ކަންތައްތައް މާތް ﷲ ތައުފީޤް މިންވަރު ކުރެއްވުން. އިރާދަ ކުރެއްވިޔާމު އަޅުގަނޑުގެ މަޢުލޫމާތުތައް މިވަގުތު އަޅުގަނޑުމެންނަށް މަޢުލޫމާތު ލިބިފައިވާ ގޮތުން އަންނަ މަހުގެ 15ގަ ޙައްޖުވެރިން ފުރަން ފަށާނެ. އެހެންވީމަ، މި މުއްދަތުގެ ތެރޭގަ އިތުރު ޚާއްޞަ ކަމެއް މެދުވެރި ނުވާ ހިނދެއް، ﷲ އިރާދަ ކުރެއްވިޔާ މިފަދަ ކަމެއް، ނުރައްކާތެރިކަމެއް މެދުވެރި ނުވާނެ. އިންޝާﷲ، އެންމެހާ ޙައްޖުވެރިންނަށް ވެސް ހަމަ ފުރޭނެ ކަމަށް އަޅުގަނޑުމެން މި ޔަގީން ކުރަނީ އިރާދަ ކުރެއްވިޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ޓޫރިޒަމް މިނިސްޓަރ ޠާރިޤް. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހަމަ އެހެން ފަހަރުތަކެއް އެއްފަދައިން މިފަހަރު އަޅުގަނޑު ހަމަ އޮތަން ބައެއް ތަފާސް ހިސާބު ދަންނަވާލާނަން. އެގޮތުން މިއަހަރު އޭޕްރީލް މަހުގެ ނިޔަލަށް، މިއަހަރުގެ މިދަނީ އޭޕްރީލް މަހުގެ 11ގެ ނިޔަލަށް ރާއްޖެއަށް 704,711 ފަތުރުވެރިން މިއަހަރު ތެރޭގަ އައިސްފަވޭ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އޭޕްރީލް މަހުގެ މިހާތަނަށް ރާއްޖެ ޒިޔާރަތްކޮށްފަ ވަނީ 56,136 ފަތުރުވެރިން. އަދި އެއީ މި އޭޕްރީލް މަހުގެ ދުވާލެއްގެ މައްޗަށް އެވްރެޖްކޮށް ބަލާލާ ކަމަށް ވަންޏާ 5,103 ފަތުރުވެރިން. އެއީ ތަފާސް ހިސާބުގެ ބައެއް މުހިއްމު ވާހަކަތައް. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މިހާރު އަޅުގަނޑުމެން މި މަސައްކަތް އެބަ ކުރަމުން ގެންދަން ރާއްޖެ އިޝްތިހާރު ކުރުމުގެ މަސައްކަތުގެ ތެރެއިން ބައެއް އެއާލައިންތަކާ އެއްކޮށް މަސައްކަތްތަކެއް ކުރަމުން ދަނީ. އޭގަ ހާއްސަކޮށް މި އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ މި ވިޒިޓް، ވީއެމްސީ އާ އެއްކޮށް، ވިޒިޓް މޯލްޑިވްސް ކޯޕަރޭޝަން ކުރާ މަސައްކަތުގެ ތެރޭގަ ބައެއް އެއާލައިންތަކާ އެއްކޮށް އެބޭފުޅުން މި ޑޮލަރ ޓު ޑޮލަރ މެޗްވާ ގޮތަށް މި ބައެއް ކަހަލަ މި މާކެޓިން އެކްޓިވިޓީސްތައް އެއާލައިންތަކާ އެއްކޮށް ކުރަމުން އެބަ ގެންދޭ. އެހެންވީމަ އެއީ ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް މި ބްރޯޑްލީ ރާއްޖެ އަންނަ ހުރިހާ އެއާލައިންތަކުގެ ތުރޫކޮށް މާކެޓިންގ ވަރަށް ބޮޑަށް މި އަޅުގަނޑުމެން ކުރެވިގެން ދާ ކަމެއް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެން މި އިންޑަސްޓްރީއާ އެއްކޮށް ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އެ ދާއިރު މި އަޅުގަނޑުމެން އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، އަޅުގަނޑުމެން އިންޑަސްޓްރީއަށް މިއަދު މިތަނުގަ ކުރިން ވާހަކަ ދެއްކޭ ބޭފުޅުން ގޮތަށް އަޅުގަނޑުމެން ހަމަ މި އަނެއް ގޮތަށް ކޮމްފަޓެއް ދޭން ބޭނުންވޭ. ރާއްޖޭގަ ޓުއަރިސްޓް ރިސޯޓްތަކަށް ވެސް މި އެއްވެސް ކަހަލަ ތެލުގެ ދަތިކަމެއް ހަމަ މިދަނީ މި ނޯންނާނެ ވާހަކަ، އަދި އޭގެ އިތުރަށް ކައްކަން ބޭނުންކުރާ ގޭސް ވެސް ހަމަ ލިބޭނެ ވާހަކަ މި އަޅުގަނޑުމެންނަށް އިވިގެން މިދިޔައީ އިންޑަސްޓްރީ މިދަނީ އެހެން މިނިސްޓްރީތަކަށް. އެގޮތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އެ ތެލުގެ ދަތިކަމެއް ނޯންނާނެ ވާހަކަ އެ ރިސޯޓްތައް އޮޕަރޭޓް ކުރަން ބޭނުންވާ. ދެން އެއާ އެއްކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި އަޅުގަނޑުމެންގެ މި ވާހަކަތަކު ތެރޭގަ، އިންޑަސްޓްރީގެ ވާހަކަތަކު ތެރޭގަ ވަރަށް މި އެންލައިޓްނިން ކަމެއް އެބަ ރިސޯޓްތަކު އިންޑަސްޓްރީން އެބަ ކުރައްވާ މި އެބޭފުޅުންގެ ޑީސަލް މި ސޭވް ކުރުމުގަ ނޫނީ ޑީސަލް ބޭނުންކުރާ ވަރު މަދުކުރުމަށް މިވަގުތު އޮކިއުޕަންސީ ހުރި ދަށް ރަށްރަށުގަ. އޭގެ ތެރޭގަ ވަރަށް ގިނަ ރަށްރަށުން މި ޕީކް ގަޑީގަ މި ނޮން އެސެންޝަލް ޕަވަރ މި އެބޭފުޅުން މި އޮފް ކުރުއްވައިގެން މަސައްކަތްތަކެއް ކުރުއްވަނީ. އެހެން ވަރަށް ގިނަ ރިސޯޓްތަކުގަ އެ ކަންތައްތައް ކުރައްވަމުން އެބަ ގެންދާ. މީ ދެން ވަރަށް ރަނގަޅު ކަމެއް އަސްލު އެ ޕަވަރ ސޭވް ކޮށްގެން ޑީސަލްއަށް ކުރާ ހަރަދު ދަށްކުރުމަށް. އޭގެ އިތުރަށް ބައެއް ރިސޯޓްތަކުން އަޅުގަނޑު މައުލޫމާތު ދެއްވާފަ އޮތީ ހަމަ މި ޓޫރިސްޓުން ގެންދާ ނޫނީއާމުން މި ސްޓާފުން ގެންދާ ބައެއް ކަހަލަ ސްޕީޑް ބޯޓް ލޯންޗްތައް ވެސް މި އެއް ގަޑިއަކަށް ނޫނީއާމުން ވަކި ގަޑިތަކަކަށް މި އެއްކޮށްލައިގެން ގެންދެވޭ ނިޒާމްތައް ހަމަޖައްސާ އެ މަސައްކަތް ކުރާ ވާހަކަ އަޅުގަނޑު ކައިރީގަ ވިދާޅުވެފަ. އެހެން މި އަޅުގަނޑު ވަރަށް އެންކަރޭޖް ކުރާ ކަމެއް މި ގޮތަށް މި ހަރަދު ކުޑަކުރުމުގެ މަސައްކަތްތައް ކުރަން އިންޑަސްޓްރީން ކުރެއްވުމަކީ. ދެން އެއީ އަޅުގަނޑު ހަމަ މިވަގުތު ފާހަގަކޮށްލަން ވާހަކަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން ފުރުސަތު އަރުވާނަން ޓްރާންސްޕޯޓް މިނިސްޓަރ އަމީން. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑުމެންނަށް މި ހަނގުރާމަ ފެށުނީއްސުރެން މިއަދާ ހަމަޔަށް ބަލާލާ ކަމަށް ވަންޏާމު، މި ހަމަ އެއާ ޓްރާންސްޕޯޓް ނިޒާމްގެ ތެރެއިން ހަމަ ވަރަށް ބޮޑެތި ގެއްލުންތައް ދިވެހިރާއްޖެ ވެސް ވެފަ މިއޮތީ. އެއީ އޭގެ ހަގީގަތަކީ. މި ނަމްބަރ އޮފް ފްލައިޓުން ދަންނަވާ ކަމަށް ވަންޏާމު ގާތްގަނޑަކަށް މިއަދާ ހަމަޔަށް ކުރީގެ ޝެޑިއުލް އޮޕަރޭޝަންސް އަޅާ ބަލާއިރު، 626އަކަށް ފްލައިޓް ކެންސަލް ވެގެން ދިޔަ. އިނގޭތޯ؟ އެއީ ހަމަ ވަރަށް ބޮޑު އިމްޕެކްޓެއް. ދެން އަޅުގަނޑުމެން މި ކުރަންޖެހުނު މަސައްކަތަކީ މި ލިބެމުން ދިޔަ ގެއްލުން މިޓިގޭޓް ކުރުން ނޫނިޔާމުން އެއަށް އިތުރު ސޮލިއުޝަންސްތަކެއް ހޯދުން މި ރާއްޖެއަށް މީހުން ގެނެވޭނެ ގޮތެއް. އެގޮތުން މި އަދި މިޑްލް އީސްޓުގެ މި ބައެއް ބަދަލުތަކާ އެކީގަ މިއަދާ ހަމަޔަށް އަޕްޑޭޓެއް ދަންނަވާ ކަމަށް ވަންޏާމު، މި އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑެތި ގެއްލުމެއް ވެގެން ދިޔައީ އޭރު ރާއްޖެއަށް އަންނަ މޭޖަ ބައެއް އެއާލައިންސް މިޑްލް އީސްޓުން. އެއީ ފްލައި ދުބާއީ، އެމިރޭޓްސް، ގަތަރު އެއާވޭސް، ގަލްފް އެއާ، އެއާ އޭޝިއާ، އިއްތިހާދު، މި އެއާލައިންތަކުގެ ޝެޑިއުލް އޮޕަރޭޝަންސް ހުއްޓިގެން ދިޔައިމަ އެހާ ބޮޑު އިމްޕެކްޓެއް އައި. ދެން އޭރު އަޅުގަނޑުމެން މި ރައީސްގެ ލަފާފުޅާ އެކީގަ އަޅުގަނޑުމެން މި އުފައްދާފައި މި ކެބިނެޓްގެ ކޮމިޓީގެ ހުރިހާ މިނިސްޓްރީތައް ގުޅިގެން ކުރި މަސައްކަތުން މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު ކުރިއެރުންތަކެއް ލިބިފަ ދިޔަ. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބިރުވެރިކަމެއް އުފެދިގެން ދިޔަ. އެއީ ވައިގެމަގުން ގެންނަ ކާގޯ ސަޕްލައި ލައިނަށް ހުއްޓުމެއް އައިސްޔާމު މި އާއްމު ރައްޔިތުންނަށް ވެސް މީގަ ދަތިތަކެއް އަންނާނެ. އަދި ހަމަ މި ޓޫރިޒަމް ސެކްޓަރ ވެސް ވަރަށް ބޮޑު. އެއީ ހަމަ ޑެއިލީ އެކަންތަކަށް ވެސް އަޅުގަނޑުމެން އިކޮނޮމިކް މިނިސްޓްރީ އެކީގަ ކުރެވުނު މަސައްކަތް ތެރޭގަ މި ކާގޯ ރާއްޖެ ގެނައުމުގެ ދަތިތަކެއް ނެތި މި ޝެޑިއުލް ފްލައިޓުގެ މި ކެބިންގަ ޖަހައިގެން ރާއްޖެއަށް ގެންނަވަމުން ދިޔައީ. އެހެންވީމަ، އެކަންތައް އަދިވެސް އަޅުގަނޑުމެންނަށް އެބަ މެއިންޓެއިން ކުރެވޭ، މެދު އިރުމަތިން ހަމަ އެކަންތައް ކުރެވެނީ. ދެން މީގެ އިތުރަށް އަޅުގަނޑުމެންނަށް މިހާރު އަޕްޑޭޓަކަށް ވިސްނާލާއިރު ގަތަރު އެއާވޭސްގެ އޮޕަރޭޝަންސް ފެށިއްޖެ. އެ މިދެންނެވި އެކަމަށް ކުރީގަ ހުރި ސްކޭލްގަ ފެށުނު ވާހަކައެއް ނޫން. ކުރީގައި ދުވާލަކު ތިން ފްލައިޓް ނޫނީ ހަތަރު ފްލައިޓް އޮޕަރޭޓް ކުރައްވާ އެއާލައިނެއް މިހާރު އެއް ފްލައިޓް ނޫނީ ބައެއް ދުވަސްތަކު ދެ ފްލައިޓް، އެމިރޭޓްސް ވެސް ދެ ފްލައިޓް އެބަ ކުރިއަށް ގެންދަވާ. އެހެންވެ ކުރިއެރުންތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ ހަމަ ގުޅިގެން ކުރެވޭ މަސައްކަތުގެ އެބަ ހުރި. އިނގޭތޯ؟ ދެން މީގެ އިތުރަށް އަޅުގަނޑުމެން ކުރީ ދުވަހު ދެންނެވިން އަޅުގަނޑުމެން ވަރަށް ފޯކަސް ކުރޭމޭ ހައި އެންޑް ޓުއަރިޒަމްގެ މި ޓޯޓަލް ނަމްބަރ އޮފް ސީޓްސް ދަށްވި ކަމުގަ ވެސް މި މުއްސަނދިން ރާއްޖެ މި ވަގުތު ގެނައުމުގެ މަސައްކަތްތަކެއް ކުރާ ވާހަކަ. އެގޮތުން އަޅުގަނޑުމެންނަށް މާޗު މަހަށް އެކަނި ކޮމްޕެއާ ކޮށްލިޔަސް ގާތްގަނޑަކަށް 125 ޓު 130%ގެ އިންކްރީސްއެއް ގެނެވުނު ޖެޓް ހޭންޑްލިންގ. އެއީ މާޗު މަހު ގާތްގަނޑަކަށް 80 ވަރަކަށް ފްލައިޓްސް މި ރިކޯޑްސް ކޮށްފަ މިހުންނަނީ ޖެޓް ރާއްޖެއަށް އަންނަ. އެކަމަކު މި 190 ވަރަކަށް ޖެޓް ގެނެވުނީމަ އެއީ އަޅުގަނޑުމެން ހަމަ ހުރިހާ މިނިސްޓްރީތައް ގުޅިގެން ކުރެވުނު މަސައްކަތުގަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދިޔަ ކަމެއް. ދެން މެދުއިރުމައްޗަށް އަޅުގަނޑުމެން ހަމައެކަނި ބިނާވުން ޑައިވަރސިފައި ކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތް ތެރޭގަ އަޅުގަނޑުމެން އެޑްލްވައިސް ވެސް އިތުރު ކުރެވުނު އަދި އޭގެ ތެރެއިން އޭޝިޔާ ބައްރު މި ކުރީ ދުވަސް އަޅުގަނޑު ދަންނަވާލީ މި އެއާ އޭޝިޔާއާ މި އެއާ އިންޑިއާގެ ފްލައިޓްސްތައް އިތުރު ކުރެވުނޭ. އަދި އޭގެ އިތުރަށް ޓަރކިޝް އެއާލައިންސްގެ ޝެޑިއުލް ވެސް އިތުރު ކުރެވުނު. މި އެހެންވީމަ، ޓޯޓަލް ނަމްބަރ އޮފް ފްލައިޓްސުން ކޮމްޕެއާ ކުރުމުގެ ބަދަލުގަ މުޅި ގައުމަށް ލިބޭ އިމްޕެކްޓް ކުޑަވެގެން މިދަނީ. އިނގޭތޯ؟ ދެން މީގެ އަޅުގަނޑުމެން ރިލެކްސް ކުރާ ވާހަކައެއް ނޫން. އަދި މި ކުރަމުންދާ މަސައްކަތް އަޅުގަނޑުމެން މި ހުރިހާ މިނިސްޓްރީތައް އެކުވެގެން ކުރާ މަސައްކަތްތައް މި މަޑުޖައްސާލާ ވާހަކައެއް ވެސް ނޫން. އެކަމަކު މީގެ ބްރީތިން ސްޕޭސްއެއް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެބަ ފެނޭ. އެއީ މީގެ އެއް ހަފްތާއާ އަޅާ ބަލާއިރުގަ މި ނިމިދިޔަ ހަފްތާގަ 25%ގެ ވާހަކައަކީ އެރައިވަލްސް މައްޗަށް ޖެހިއްޖެ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ މި ކުރެވޭ މަސައްކަތުގެ ނަތީޖާތައް އެބަ ފެންނަމުން އެބަދޭ. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން އިތުރު އެއާލައިންތައް މި އެޓްރެކްޓް ކުރުމަށްޓަކާ މިހާރު މަސައްކަތްތަކެއް ކުރަމުން އެބަދޭ. އެގޮތުން، އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ހަމަ ހަފްތާ ދެ ހަފްތާ ތެރޭގަ އެއާ ސަރވިސަސް އެގްރީމަންޓް އިތިއޯޕިއަން އެއާލައިންސްއާއެކީގަ، އިތިއޯޕިއާއެކީގަސް ކުރެވޭނެ. އެއީވެސް ހަމަ ވަރަށް ވަރުގަދަ އެއާލައިނެއް ރާއްޖޭގެ ސަރަހައްދުން ދަތުރުކުރަމުންދާ. އެހެންވީމަ އެކަންތައް ވެސް އަޅުގަނޑުމެންނަށް ކުރެވިގެން ދާނެ. އިރާދަކުރެއްވިޔާމު މިހާރު ސޮއިކުރަން 1 އޮގަސްޓުން ފެށިގެން ބެލާވިއާ އެއާލައިން ވެސް މީގެ ތެރެއަށް ވަދެގެން ދާނެ. އަދި ކުރީ ދުވަހު ދަންނަވާލި މޯލްޑިވިއަން، އޮސްޓްރޭލިއާ ފަރާ ދަތުރުތައް ވެސް ފެށިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ގުޅިގެން ކުރަމުންދާ މަސައްކަތްތަކުގެ އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ބޮޑެތި ކާމިޔާބީތައް އެބަ ލިބެމުންދޭ. އެއީ އަޅުގަނޑުމެންނަށް ކުރަމުންދިޔަ އިމްޕެކްޓް ކުޑަކުރުން ނޫނީ މިޓިގޭޓް ކުރުން މީގެ އެންމެ މުހިއްމު ކަމަކީ. ދެން އަޅުގަނޑުވެސް ގަބޫލުކުރަން މި ޓިކެޓް ފެއާތައް އެއީ އަޅުގަނޑުމެންނަށް ވަކި ކުރެވޭނެ ކަމެއް ނޫން. ޖެޓް ފިއުލްގަ ނޫނިޔާ މުޅި ދުނިޔޭގެ ފިއުލްގެ މި އަގު އެހާ މައްޗަށް ދިޔައިމަ ޓިކެޓްތަކުގެ އަގުތައް ހަމަ ގާތްގަނޑަކަށް މިހާރު 30 ޓު 40% މައްޗަށް ގޮއްސަ މިހިރީ. އިނގޭތޯ؟ އެއީ އޮތް ޗެލެންޖެއް. ދެން އެކަމަކު މި އިރާދަކުރެއްވިޔާމު، މި ހަނގުރާމައަށް އަންނަ ހެޔޮ ބަދަލާއެކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ބަދަލުތައް ވެސް ކުރިއެކޭ އެއްގޮތަށް ބަދަލުވެގެން ދާނެ. މި އަޅުގަނޑުގެ ފަރާތުން މިވަގުތު ދަންނަވާލަން އަޕްޑޭޓަކީ، އަޅުގަނޑު އަބަދުވެސް މި ކޮމްޕެއާ ކުރަނީ އެއް ހަފްތާއިން އަނެއް ހަފްތާއަށް. އިނގޭތޯ؟ އެއީ ހަމަ އިވޯލްވިން ބަދަލުތަކެއް މި އަންނަނީ. އެ ބަދަލުތައް އަންނައިރު އަޅުގަނޑުމެންގެ ކޮންޓްރޯލުން ބޭރުގަ ހުންނަ ކަންތައްތަކަށް އަޅުގަނޑުމެން މިޓިގޭޓް ކޮށްގެން މި ކުރެވޭ މަސައްކަތްތަކުގެ ނަތީޖާ މި ދަންނަވާލީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެން އެންމެން މުޅި ޓީމުން މި ކުރާ މަސައްކަތުގަ ހެޔޮ ބަދަލުތަކެއް ހަމަ އެއާ ޓްރާންސްޕޯޓް ގެ ދާއިރާއިން އެބަ ގެނެވޭ. އެ އަޕްޑޭޓް އަޅުގަނޑު ދަންނަވާލަން އޮތީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ ހައިދަރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޗެއާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ޒިންމާއަކަށް އޮތީ މި ހަނގުރާމައިގެ ސަބަބުން އެ ސަރަހައްދުގަ ކިޔަވަމުންދާ ދަރިވަރުންނަށް އެއްވެސް ކަހަލަ ދަތިކަމެއް ނޫނީ ނުރައްކަލެއް ކުރިމަތިވިޔަ ނުދީ، އެ ދަރިވަރުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް މަސައްކަތްކުރުން. އެގޮތުން އަޅުގަނޑުމެން ހަމަ މި ފެށުނީއްސުރެ، ހަނގުރާމަ ފެށުނީއްސުރެ، އަދި މިހާރު މި ކޮންމެސް ވަރެއްގެ މަޑުޖެހުމެއް އައިސް މި މެދުކެނޑިފަ އޮތް ނަމަވެސް، އަޅުގަނޑުމެން ހަމަ ކެނޑިނޭޅި މިދަނީ ދަރިވަރުންނާ އެކީގަ މުއާމަލާތްކޮށް، ދަރިވަރުންގެ އެއްވެސް ކަހަލަ މި ނުރައްކަލެއް ނުވަތަ ހިރާސެއް ކުރިމަތިވާ ކަމަށް ވަންޏާ އެކަމަށް ހަމަ ފިޔަވަޅު އަޅަމުން. އެހެންވީމަ އެވާހަކަ އަޅުގަނޑު ދަންނަވަން. އަދިވެސް އެބަތިބި 78 ދަރިވަރުން އެ ސަރަހައްދުގަ، ދަރިވަރުންގެ ސަލާމަތާ ރައްކާތެރިކަން ވަކިން ޚާއްޞަކޮށް ފޮރިން މިނިސްޓްރީއާ އެ ހިސާބުގަ ހުރި ދިވެހިރާއްޖޭގެ ޑިޕްލޮމެޓިކް މިޝަންތަކުގެ އެހީތެރިކަމާ އެކީގަ އަޅުގަނޑުމެން ދަރިވަރުންގެ ރައްކާތެރިކަމަށް ސަރުކާރުން މަސައްކަތް ކުރަމުން ގެންދާ ކަމުގެ ޔަގީންކަން އަރުވަން އަޅުގަނޑު. އިނގޭތޯ؟ ދެން އިތުރު ވާހަކައެއް، އިތުރު ސުވާލެއް އޮތިއްޔާ އަޅުގަނޑު އެއަށް ޖަވާބު ދޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު ހުޅުވާލާނީ ނޫސްވެރިންނަށް. ކުރިންވެސް ހަމަ ދަންނަވާލާ ގޮތަށް ތިބޭފުޅުން ހަމަ އެގޮތަށް މި ދެ ސުވާލުގެ މައްޗަށް ހިފަހައްޓަވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މިއަދުވެސް އަޅުގަނޑުމެން ނޫސްވެރިންގެ ބައްދަލުވުން ކުރިއަށް ގެންދާނީ 5 ޖަހަންދެން. ފުރަތަމަ އަޅުގަނޑުމެން ފުރުސަތު އަރުވާނަން ޕީއެސްއެމުން ވަފީގާ ހާމިދު. ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑު ސެބެން ދެ ސުވާލެއް އިނގޭތޯ. ފުރަތަމަ ސުވާލަކަށް، މިހާރު ކުންފުނިތަކުން ޚަރަދު ކުޑަކުރުމުގެ ފިޔަވަޅުތައް އަޅަމުން އަންނައިރުގަ، ސަރުކާރުގެ އެހެން އިދާރާތަކަށް އެއްވެސް އިތުރު ފިޔަވަޅުތަކެއް އެޅުމަށް ނިންމާފަ އެބަވޭތޯ؟ ދެން މީގެ އިތުރަށް މި ޚަރަދު ކުޑަކުރުމުގެ މި ޕްލޭންގަ ހުރި ކޮންކަހަލަ ކަންތައްތަކެއްތޯ، އެ ކަންތައްތައް ތަފްސީލް ކޮށްދެއްވާނެތޯ؟ ދެވަނަ ސުވާލަކީ، މިހާރު މި ސަރުކާރުން މި ތެލުގެ އަގު ބޮޑުވިޔަ ނުދޭނެހެން ފިޔަވަޅުތައް އަޅަމުން އަންނައިރުގަ، ބައެއް ސަރަހައްދުތަކުގަ، ރާއްޖޭގެ ބައެއް ސަރަހައްދުތަކުގަ ތެލުގެ އަގު ބޮޑުވެފަވާކަމުގެ ކަންބޮޑުވުން އެބައޮތް. އާއްމު ގޮތެއްގަ މާލެއާ އަތޮޅު ތެރޭގެ ރަށްރަށުގަ ކުޑަ ފަރަގެއް މި ހުންނަނީ ތެލުގެ އަގުގެ ގޮތުން. އެހެންނަމަވެސް މި ހާލަތުގަ މި އަގު ފަރަގު ބޮޑުވެފަވާކަމުގެ ޝަކުވާ މިއޮތީ. މިފަދަ ކަންތައްތައް މި ހައްލުކުރުމަށް ނުވަތަ މި މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. އަޅުން ފުރުސަތު އަރުވާނަން ފިނޭންސް މިނިސްޓަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، އިނގޭތޯ، އާދެ، މި ކުންފުނިތަކުގެ ހަރަދު ކުޑަކުރުމަށް ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް އަޅަން އަޅުގަނޑު ހީވަނީ މިހާރު ރޯލް އައުޓް ކުރެވިގެން އެބަދޭ ޕީސީބީ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެން އަނެއް ކުރިން ސުރެސް އަޅަން ފަށާފަ ހުރި ފިޔަވަޅުތައް އަޅުގަނޑު ދެންނެވިން ކަންނޭނގެ. އެންމެ ފުރަތަމައިނު އޮތް މި ނޫސްވެރިންގެ ބައްދަލުވުމުގައި އަޅުގަނޑުމެން އެބަ ފިޔަވަޅުތަކެއް އަޅަމޭ. އޭގެ ތެރޭގަ ދަތުރުތައް ކުރަމުން ރާއްޖޭން ބޭރަށް ކުރާ ދަތުރުތަކާ އަދި ރާއްޖޭގެ ތެރޭގަ ވެސް ކުރާ ދަތުރުތައް، މި ކޮންމެހެން ކުރަންޖެހޭ ދަތުރެއް ނޫނީ ނުކޮށް އަދި އޭގެ އިތުރުން ރާއްޖޭން ބޭރަށް ކުރާ ކަމަށް ވެއްޖެ ފަންޑެޑް ދަތުރުތައް އެކަނި ކުރިއަށް ގެންދިޔުމަށް ހަމަ އެއާއެކުގަ، ތަކެތި ގަތުމުގައި އަޅުގަނޑުމެން އަނެއް މި ކޮންޓްރޯލް ކުރުމާ އަދި ހަމަ އެއާއެއްކޮށްވެސް އަނެއް މި އަޅަންޖެހޭ އިތުރު ގިނަ ފިޔަވަޅުތަކެއް އަނެއް މި ހަޔަރިން އަޅުގަނޑުމެން ކޮންމެހެން ނަގަންޖެހޭ މުވައްޒަފެއް ފިޔަވާ ނުނަގާ ގޮތަށް އޭގެ ތެރޭގަ ހެލްތް ދާއިރާއާ އަދި އެޑިއުކޭޝަން ދާއިރާ ފިޔަވާ ދެން ހުރި ދާއިރާތަކަށް، ހާއްސަކޮށް އިދާރީ ކަންކަމަށް ނަގާ މުވައްޒަފުން ނެގުން މަދުކޮށްލާ އަޅުގަނޑުމެން ކުރިންސުރެވެސް، މި ހަނގުރާމަޔާ ދުނިޔެ ކުރިމަތިލީ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން އެގޮތަށް އެބަ ރާވައިގެން ކުރިޔަށް ގެންދަން. ދެން އޮތީ ތެލުގެ މައްސަލައިގަ، ތެލުގެ މައްސަލައިގަ މި ވާގޮތަކީ މުޅި ރާއްޖޭގެ ތެޔޮ އަޅުގަނޑުމެން އަޅުގަނޑު ކުރިން ވެސް ދަންނަވަމުން އަންނަހެން، ތެޔޮ މި ވިއްކަނީކީ ހަމައެކަނި އެސްޓީއޯއަކުންނެއް ނޫން. އެކަމު ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެރިކަމަށް ހަވާލުވެވަޑައިގެންނެވި ފަހުން، މި މުޅި ރާއްޖޭގެ ހުރިހާ އަތޮޅަކުން އެސްޓީއޯގެ ޕަމްޕް ރޭޓުގަ ތެޔޮ ލިބޭނެ މެކޭނިޒަމެއް އެސްޓެބްލިޝް ކުރުމަށްޓަކާ މި ޕްރޮޖެކްޓެއް އެސްޓީއޯއާ އެކުގަ ފައްޓަވާ އެބަ ގެންދަވާ. އެހެންވީމަ، އެ ޕްރޮޖެކްޓާ އެކުގަ އަސްލު އެސްޓީއޯގެ އައުޓްލެޓް ހުންނަ ތަންތަނުން ތެޔޮ އެސްޓީއޯގެ ރޭޓުގަ ލިބިވަޑައިގަންނަވާނެ. އެކަމު ބައެއް ތަންތަނަކީ މި އަމިއްލަ އިމްޕޯޓަރުން ނޫންކަމަށް ވެއްޖެ އަމިއްލަ ފަރާތްތަކުން. އެހެންވީމަ، މި ތެލުގެ އަގު އެގޮތަށް ސީދާ ކާޑުގަ އަގު އޮންނަ ގޮތަކަށް ކޮންޓްރޯލް ކޮށްފަ އޮންނަ އެއްޗެއް ނޫންވީމަ، ދިމާވާ މައްސަލައެއް އަންނަނީ އަމިއްލަ ވިޔަފާރި ތަކަށް. އެހެން ފެނިވަޑައިގަންނަވާނެ ބައެއް ފަހަރު މި ސަރުކާރު އައުމުގެ ކުރިން އަޅުގަނޑަށް ހީވަނީ ރަމްޟާން މަސް އަންނައިރުވެސް ބައެއް ފަހަރު އެއްޗެހި ބައެއް ކަހަލަ ތަކެތީގެ އަގު ބޮޑުވޭ. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ އިކޮނޮމިކް މިނިސްޓްރީއާ ރައީސް އޮފީހާ ގުޅިގެން ކުރާ މަސައްކަތްތަކުން މިދިޔަ ދެ އަހަރުގެ ތެރޭގަ އޮތީ ވަރަށް ބޮޑަށް އެ ކަންތައް ހައްލުވެފަ. އެހެންވީމަ އެ ގޮތަށް ދިމާވާ މައްސަލައެއް މި ތެލުގެ މައްސަލަޔަކީ. އެހެންވީމަ، އެކަމު އެސްޓީއޯގެ އައުޓްލެޓްތައް ހުންނަ ތަންތަނުން ހަމަ އެސްޓީއޯގެ ރޭޓުގަ ލިބެމުން ދާނެ. ދެން އެނގިވަޑައިގަންނަވާނެ ތެލުގެ އަގު މިހާރު ދުނިޔޭގަ މި ދަނީ ހަމަ މައްޗަށް، ހަމަ ފަތުއަޑު ކިޔާފަ މައްޗަށް. އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު ނޫސްތަކުން ވެސް ފެންނާނީ މި ސާފު ނުކުރާ ތެލުގެ އަގު. އެކަމު ސާފު ކުރެފަ ހުންނަ ތެލުގެ އަގު މިހާރު ނިސްބަތުން ބަލާއިރުގަ މާ ބޮޑުތަނުން ބޮޑުވެ، 200 ޑޮލަރަށްވުރެ މަތީގަ 300 ޑޮލަރަކަށް ނުވެއްދޭ. އެކަމު $250 އެ ރޭންޖަށް ވެސް އަރައިގެން ދިޔަ. މި އަޅުގަނޑުމެން މި ރާއްޖޭގަ މި ބޭނުންކުރާ ގޭސް އޮއިލް މިސާލަކަށް ބަލައިފި ކަމަށް ވެއްޖެ. އެހެންވީމަ، މި އެ އަގުތައް ހުރީ ބޮޑުވެފަ. އެހެންވީމަ، އާންމު ކުންފުނިތަކުން އިމްޕޯޓު ކޮށްގެން މި ވިއްކާއިރުގަ ބައެއް ފަހަރު ކޮންމެސް ވަރަކަށް އަގު ބޮޑުވުން އެކަށީގެންވޭ. އެކަމަކު އެސްޓީއޯއަކުންނެއް އެ އަގު ބޮޑުކޮށްނެއް ނުވިއްކާނެ، އެ އެސްޓީއޯގެ ޕަބްލިޝް ކޮށްފަ ހުންނަ ރޭޓްތަކަށްވުރެ ބޮޑުކޮށެއް. މިނިސްޓަރ އެއްޗެއް އެޑް ކޮށްލައްވާނެތޯ؟ މިނިސްޓަރ ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަޅުގަނޑު ދެންމެ ޗެއާ މި ވާހަކަ ދައްކާލީ ހަމަ މިނިސްޓަރ ދެ ސުވާލުގެ ޖަވާބު ވަރަށް ސަރީހަކޮށް އެ ދެއްވި އިނގޭތޯ. އެއީ ރައީސް ހަމަ މިނިސްޓަރ ޒަމީރު ފާހަގަކުރެއްވި ގޮތަށް، މި އެސްޓީއޯ މެދުވެރިކޮށް ރާއްޖޭގެ އަތޮޅުތަކުގަ ހަމަ އެބަހުރި ފިއުލް ޝެޑްސް ބަހައްޓާފަ ހުރި ތަންތަން. އެހެންވެ އެތަންތަނުން ހަމަ އެސްޓީއޯގެ ރޭޓުގަ ލިބޭނެ އެ މީ ކުރީގަ އޮތް އިންތިޒާމެއް ނޫން. އެއީ އެ ހިސާބަށް އަޅުގަނޑު ވާހަކަ ލިމިޓް ކޮށްލާނަން މިވަގުތު. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން އަސްލު ޓީވީން މުހައްމަދު ފަޒްލޫން. ކުރިއަށް މި އަޅުގަނޑުވެސް ދެ ސުވާލެއް އެބަ. ފުރަތަމަ ސުވާލަކީ މި އަސާސީ ކާބޯތަކެތީގެ ވާހަކަ ދެއްކިއިރުގަ މި މަސްދަޅުގެ އަގަށް މިއާ ބަދަލު ފާހަގަ ކުރެވޭ. ދެން ހަމަ އަޅުގަނޑު މި ސުވާލަކީ މަސްދަޅު އަސާސީ ކާބޯތަކެތީގެ ލިސްޓުގަ ހިމަނަފާނެތޯ ސަރުކާރުން؟ އެއީ މަސްދަޅަކީ މިހާރު ވަރަށް މި އާންމުކޮށް ހަމަ ގޭގޭގަ ބޭނުންކުރާ، ކެއުމަށް ބޭނުންކުރާ ބާވަތެއް ވީމަ، މި ކުރިއަށް އޮތްތަނުގަ މަސްދަޅު ހިމަނަފާނެތޯ އަސާސީ ކާބޯތަކެތީގެ ތެރޭގަ؟ ދެން ދެވަނަ ސުވާލަކީ، މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ސްރީލަންކާއަށް ވަޑައިގަތުމަށް އަންނަ މި މަހު ނިންމާފަވާ ކަމަށް ލަންކާގެ ނޫސްތަކުގަ ރިޕޯޓްކޮށްފަވާއިރުގަ، މި މަސްވެރި ދާއިރާއާ މި މަސްވެރިކަމުގެ މި މާ ބެހޭގޮތުން މަޝްވަރާ ކުރުމާ އަދި މުދާ އިމްޕޯޓް ކުރުމާ މި ބެހޭގޮތުން މި ބުނި ސްރީލަންކާގަ އުފައްދާ މުދާ އިމްޕޯޓް ކުރުމާ ބެހޭގޮތުން ފުޅާ ދާއިރާގަ މަޝްވަރާ ކުރުމަށް ނިންމާފަވާއިރުގަ މިކަމާ ގުޅޭ އެއްވެސް މައުލޫމާތެއް ދެއްވިދާނެތޯއޭ؟ މި ދަތުރުފުޅުގަ ކޮންކަންކަމަކާ ގުޅޭގޮތުންތޯ މި ބޮޑަށް މަޝްވަރާ ކުރާނީ؟ އެއީ ހަމަގައިމުވެސް ސްރީލަންކާ މެދުވެރިކޮށް މުދާ އެތެރެކޮށްފި ނަމަ ހަމަ ފާހަގަކޮށްފައި އެބަވޭ ސަރުކާރަށްވެސް ލުއި ލިބިގެން ދާނެ ކަމަށް މިފަދަ ދަނޑިވަޅެއްގަ. ޝުކުރިއްޔާ. އަޅުން ފުރަތަމަ ސުވާލަށް ފުރުސަތު އަރުވާނަން، މިނިސްޓަރ ސައީދު. އާދެ، މިހާރު މި އިންނަނީ ތިން ބާވަތުގެ ސްޓޭޕަލް ފުޑް، އޭގެ އިތުރަށް 23 ބާވަތެއް މި އިންނަނީ. އެހެންވީމަ ޖުމްލަ 26 ބާވަތުގެ ތެރޭގަ މި ހިމެނިފަ ހުންނަނީ އަސާސީ ކާބޯތަކެތީގެ ބާވަތްތައް. ދެން އެ ތަކެތި މި އެޑްމިނިސްޓްރޭޝަން ރައީސް ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ހިސާބުން ފެށިގެން ވަރަށް ބޮޑަށް ޕޮލިސީއަށް ބަދަލެއް އައިސް އޮތްކަން ދެންމެސް ތި ފާހަގަކުރެއްވި. ޑޮކްޓަރ މުއިއްޒުގެ ރައީސް ކަމުގަ އެމަނިކުފާނުގެ އެންމެ ބޮޑު އިސްކަމެއް ދެއްވި އަޅުގަނޑު ހަމަ މީގެ ކުރީގެ ޕްރެސް ކޮންފަރެންސްތަކުގަވެސް ދަންނަވާ ފަދައިން ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ބާވަތްތައް މެދުކެނޑުމެއްނެތި ލިބިގެންދާނެ ކަމަށް މި އާދަޔާ ހިލާފް ބޮޑެތި އަގުތައް ދުނިޔޭގެ ބާޒާރުގަ އަގު އުފުލިގެން އަންނަ ހިނދުގަވެސް އަދި ރާއްޖޭގެ މާކެޓުގަ އަގު އުފުލޭއިރުގަވެސް މި ސްޓޭބަލްކޮށް އަގުތައް ގެންގުޅޭނެ ކަމުގެ ޔަގީންކަން އިނގޭތޯ. އޭގެ މި ސްޓެބިލައިޒް ކުރުމުގެ އެންމެ ބޮޑު ރޯލެއް އަދާ މި ކުރަނީ އެސްޓީއޯއިން. އެހެންވީމަ، މި ވިޔަފާރިވެރިންނާ އެސްޓީއޯއާ އިމްޕޯޓް ކުރާ ފަރާތްތަކާ ހުރިހާ ފަރާތްތަކެއް ގުޅިގެން މިހާރު ހިނގާ މަސައްކަތެއް. ދެން ދެންމެ މިނިސްޓަރ ޒަމީރުގެ ވާހަކަފުޅުގައިސް އެ ވިދާޅުވި އެ ވާހަކަފުޅު. މިހާރު ތިން ރަމްޟާން މަހެއް ނިމިގެން ދިޔައިރުގައިސް މިކަން ވަރަށް ބޮޑަށް ޔަގީން ކުރެވިގެން މިދިޔައީ، ކަށަވަރު ކުރެވިގެން މިދިޔައީ. އޭގެ އިތުރަށް އެބަ ގެންގުޅެން 164 ބާވަތުގެ މި ހައި ޕްރަޔޮރިޓީ އައިޓަމްސްތަކެއް އިނގޭތޯ. އެއީ ގޭބިސީއެއްގަ އާއިލާޔަކަށް ބޭނުންވާ އެހެނިހެން ބާވަތްތަކުގެ ކާބޯތަކެތި. އެނގިވަޑައިގަންނަވާނެ މި ސަރުކާރާ ރައީސް ޑޮކްޓަރ މުއިއްޒު ހަވާލުވެވަޑައިގެންނެވިއިރު، އޭގެ ކުރިން ކަން ހިނގާ ދިޔަ ގޮތުން އަދި އޭގެ ކުރީގެ ހާލަތްތަކާ ގުޅިގެން މި ވަރަށް ބޮޑަށް އަގުތައް އުފުލިފަ އޮތް ހާލަތެއް ބައްދަލުވި. އަދި ރުފިޔާގެ އަގުވެސް އިންތިހާއަށް ބަލިކަށިވެފަ އޮތް ހާލަތެއް ބައްދަލުވި. އެހެންވީމަ ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވީ މިދެންނެވި މައުޟޫގަ، މިދެންނެވި ކަންކަން ކުރުމުގަ ސަރުކާރު ތެރޭގަ ސިޔާސަތުތަކެއް ކަނޑައަޅަން. އެހެންވީމަ އެގޮތުން މި ދެ ކެޓަގަރީއެއް މި އުޅެނީ. އެއް ކެޓަގަރީއަކީ ސްޓޭޕަލް ފުޑްއާ އެސެންޝަލް އައިޓަމްސް. އެއީ 23 ބާވަތް. ދެން މި އުޅެނީ ހައި ޕްރަޔޮރިޓީ އައިޓަމްސްތަކެއް ގޮތަށް ބަލާ 164 ބާވަތެއް. ފަހުން މި ދެންނެވި ކެޓަގަރީގަ މި ދެން ހުރި އައިޓަމްސްތައް މި އުޅެނީ. އިނގޭތޯ؟ ސުވާލަކީ މި މަސްދަޅަށް މިއާ ބަދަލުގަ މަސްދަޅު މި ހައި ޕްރަޔޮރިޓީ، އަނެއް މާފްކުރައްވާ، އެސެންޝަލް އައިޓަމްސްގެ ބާވަތެއްގެ ތެރެއަށް ލާނަންތޯ؟ އެއީ އަޅުގަނޑަށް ހީވަނީ އަދިއެއް ނެތް އިނގޭތޯ؟ އަދިއެއް ނެތް. ދެން އެގޮތަށް ބައިވަރު ހަމަ މިސާލަކަށް ޕޯލްޓްރީ، މީޓް، ފިޝް މިކަހަލަ ބައިވަރު އެއްޗިހި އުޅޭ. މީ އަޅުގަނޑަށް ހީވަނީ މީ އެ ޑިބޭޓަބަލް ކަމެއްހެން ދެން އިނގޭތޯ؟ މީ ހަގީގަތަކީ މީ މިފްކޯއިން އެ އަގު ބަދަލު ކުރިއިރުގަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ ސަރުކާރުގެ އެއްވެސް ފަރާތަކަށް ވަކި އެނގިގެން ކުރި ކަމެއް ހެންނެއް. މިފްކޯއަކީ ވަކި މެނޭޖްމަންޓެއް އޮންނަ ކުންފުންޏެއް ހަމަ އިނގޭތޯ. އެހެންނަމަވެސް އެ ވާހަކަ ޓްރިގާވި ހިސާބުން ފެށިގެން ސަރުކާރުން ފިޔަވަޅު އަޅުއްވައިފި އެކަމާ ދޭތެރޭ. ފިޔަވަޅަކީ މާނައަކީ ރައްޔިތުންނަށް އަގުބޮޑުވުމެއްނެތި އެތަކެތި ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުން. އެހެންވީމަ އަސާސީ ބާވަތްތަކުގެ ތެރޭގަ މަސް ދަޅު ހިމެނިފަ ނެތަސް އެކަން އެބަ މި އެރޭންޖްމަންޓެއް ތެރޭގަ ކުރިއަށްދޭ. އެހެން އަޅުގަނޑަށް ހީވަނީ މީގެން ހާސިލް ކުރަން ބޭނުންވާ ނަތީޖާއަކީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެވަނަ ސުވާލުގަ ރައީސްގެ ދަތުރުފުޅާ ގުޅުންހުރި ކަންތަކީ ކޮމިޓީގެ މެންޑޭޓްގެ ތެރޭގަ ހިމެނޭ ކަމަކަށް ނުވާތީ އަޅުން އެ ވާހަކައެއް ނުދައްކާނެ. އެހެންނަމަވެސް ޖުމްލަކޮށް އަޅުން ހީވަނީ ތި ކުރެއްވި ސުވާލަކީ، ރާއްޖޭގެ ރައްޔިތުންނަށް އަސާސީ ތަކެތި، އެސެންޝަލް އައިޓަމްސް ނޫނިއްޔާ ތެލުގެ ބާވަތްތައް ފަސޭހަކަމާއެކު ލިބޭނެ އިންތިޒާމްތައް ކުރެވިގެން ދާ ވާހަކަ މި ކަންނޭނގެ އެ ޖިސްޓަކީ މުޅި ސުވާލުގެ. އެއަށް ބަލާއިރުގަ ދެންމެ ވަޒީރުން އެ ފާހަގަކުރެއްވިހެން ވަރަށް ބޮޑެތި މާކެޓްތަކަށް ދުނިޔޭގެ އެންމެ ވަރުގަދަ ގައުމުތަކާ އެއްކޮށް އަޅުގަނޑުމެން މިހާރުވެސް މި ވާހަކަ ދެކެވެމުން މި ދަނީ. އޭގެ ޕޮޒިޓިވް ޖަވާބުތަކެއް އަންނަ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެސެންޝަލް އައިޓަމްތަކަށް ބެލި ކަމުގަ ވިޔަސް އަދި އޭގެ ތަނުން ތެލުގެ ބާވަތްތަކަށް ބެލި ކަމުގަ ވިޔަސް އޭގެ ނަތީޖާ ބައެއް ގައުމުތަކުގެ މައްސަލަތައް ތެލާ އަސާސީ ބައެއް ތަކެތީގެ މައްސަލަ ޖެހުނު ކަމުގަ ވިޔަސް ދިވެހި އެއްވެސް ރައްޔިތަކަށް މި ހަނގުރާމައަށް އެންމެ ވަރުގަދަވެގެން ދިޔަ ދުވަސްވަރު ވެސް އެއްވެސް މައްސަލައެއް ނުޖެހި، ރާއްޖޭގެ ބާޒާރުގެ ސަޕްލައި ހުރުން. އެއީ ރައީސްގެ ލަފާފުޅާ އެއްކޮށް، އެމަނިކުފާނުގެ ގައިޑެންސާ އެއްކޮށް، މި ކޮމިޓީގެ ތެރެއިން، ވަޒީރުން އެ ކުރައްވާ ބުރަ މަސައްކަތްޕުޅުގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް އެއިން އެ ކަށަވަރު ކޮށްދެނީ. އެހެންމަ އެކަން ޔަގީން ކުރައްވާ އިރާދަކުރެއްވިއްޔާ. އަޅުން ދެން ފުރުސަތު އަރުވާނަން ރާއްޖެ ޓީވީން ލައިޝާ އަޙްމަދު. ޝުކުރިއްޔާ. މި އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މިއަދު ސުޕްރީމް ކޯޓުން އެ ކުރި ހުކުމާއެކީގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ގޮނޑި އެވަނީ ގެއްލިފަ. ދެން ގާނޫނުގަ ބުނާ ވަކި މުއްދަތެއްގެ ތެރޭގަ އެބަ ޖެހޭ އިންތިޚާބެއް ބާއްވަން. އިންތިޚާބެއް ބޭއްވުމަކީ އެއަށް، މި އިންތިޚާބަށްދާ ޚަރަދު އަދި، ރާއްޖޭގެ ޓްރެންޑްތަކަށް ބަލާލާއިރުގަ ހަމަ އަޅުމެންނަށް ނިމިދިޔަ އިންތިޚާބުތަކުގަ ވެސް ފެނިގެންދިޔައީ. އިންތިޚާބާ ދިމާކޮށް، އިއްތިފާގަކުން ނަމަވެސް ހަމަ ދައުލަތުގެ ޚަރަދުތައް އެ ސަރުކާރުގެ އެސްއޯއީތައް ކަމުގަ ވީނަމަވެސް ވަރަށް ބޮޑަށް އިތުރުވެގެންދޭ. މުވައްޒަފުން ނެގުން ކަމުގަ ވިޔަސް، މަޝްރޫއުތައް ކުއްލި ގޮތަކަށް ފެއްޓެވުން ކަމުގަ ވީނަމަވެސް، މިދިޔަ އިންތިޚާބުތަކުގައި އެ މަންޒަރު ފެނިފަ އޮތީ. އެހެންމަ އަޅުގަނޑު ސުވާލަކީ، ކިހާ ބޮޑު ޔަގީންކަމެއް މި ކްރައިސިސް ކޮމިޓީން ވެސް ކޮންމެސް ވަރަކަށް މިހާރު އެ ވާހަކަ މަޝްވަރާ ކުރައްވާފަ ކަމަށް ގަބޫލު ކުރެވެނީ. މިގޮތަށް މި އަނެއްކާވެސް އިންތިޚާބަކާ ދިމާކޮށް ތި އަޅުއްވާ ފިޔަވަޅުތައް، މި މެދުކެނޑުމެއް އައުން ނުވަތަ، މި ކުރީގައި ފެނުނު މަންޒަރު ހަމަ މުވައްޒަފުން ނެގުމާ މިކަންކަން ތަކުރާރު ނުވާނެ ކަމުގެ ކިހާ ބޮޑު ޔަގީންކަމެއްތޯއޭ ދެވޭނީ. ދެން، ދެވަނަ ސުވާލަކީ، މި ދަނޑިވަޅުގަ ޚަރަދު ކުޑަކުރުމަށް އަޅުއްވަމުން ގެންދަވާ ފިޔަވަޅުތައް ހަމަ ހުރިހާ ވަޒީރުން ވެސް އެބަ ވިދާޅުވަމުން ގެންދަވާ. މި ކޯސްޓް ކަޓިންއަށް ބަލާލާއިރުގަ މި އަބަދުވެސް މި މުވައްޒަފުން ނަގާ ވާހަކަ މިދިޔަ ދުވަސްތަކުގަ އަޅުމެންނަށް އިވިގެން ދިޔަ. ތި ވިދާޅުވި، 43 ދުވަހުގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް ރައްޔިތުންނަށް އެ ކްލެރިޓީއެއް ދެއްވުމަށްޓަކާ ފިގާތަކެއް ދެވިދާނެތޯ؟ ޚަރަދު ކުޑަކުރުމަށްޓަކާ އެސްއޯއީތަކުން ކިހާ މުވައްޒަފުންނެއް މަދުކުރެވިފަ ވޭތޯ ކޮންމެސް ވަރެއްގެ ފިގާއެއް ދެވިދާނެތޯ؟ ދެން އާ ސުވާލެއް ނޫން. ދެންމެ ފަޒްލޫން ކުރި ސުވާލު އަޅުގަނޑު ހަމަ ސާފުކޮށްލަން ބޭނުންވާ ކަމެއް. މިނިސްޓަރ ވިދާޅުވީ މި ކޮމިޓީއާ ގުޅުން ހުރި ކަމެއް ނުވީމަ އެއަށް ތަފްސީލީ ގޮތެއްގަ ޖަވާބު ނުދެއްވަނީ ކަމަށް. އެހެންނަމަވެސް، ދެންމެ، ފިނޭންސް މިނިސްޓަރ ޒަމީރު ފާހަގަ ކުރެއްވި މި ކުރިން އޮތްތަނުގަ މި ދަތުރުފުޅުތައް ކުރައްވާއިރުގަ، ފަންޑެޑް ދަތުރުފުޅުތަކެއް ކުރައްވަން މަޝްވަރާ ކުރައްވަމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ ކްރައިސިސް ކޮމިޓީއާ ވަރަށް ގުޅުން ހުރި ކަމަކަށް ވާނީ. ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ ދަތުރުފުޅެއް ކަމުގަ ވީނަމަވެސް އެ ފަންޑެޑް ދަތުރުފުޅެއްތޯ ނޫންތޯ އެ މިންވަރު އަޅުމެންނަށް ބުނެލަދިނިއްޔާ ވަރަށް ރަނގަޅު. ޝުކުރިއްޔާ. މިނިސްޓަރ ޒަމީރު. އަޅުގަނޑު ހިޔެއްނުވޭ އަޅުގަނޑު ފޮރިން މިނިސްޓަރގެ ކަންނެ އެކަމް އަޅުގަނޑު ހަމަ ހިތަށް އެރި އަދި މި އަނެއް ރައީސުލްޖުމްހޫރިއްޔާ ސިލޯނަށް ދަތުރެއް ކުރައްވާނެ ކަމަކަށް ދިވެހި ސަރުކާރަކުން އިއުލާން ކުރައްވާފަކައެއްވެސް ނެތް. އަދި އޭގެ އިތުރުން މި ދިވެހި ނޫހަކުން އަޅުގަނޑު ހީވަނީ ސިލޯނު ނޫސްތަކަށް ރިފާކޮށްފަކަންނޭ ލިޔެފަ ހުރީ. ހަމަގައިމުވެސް އަދި ރައީސް އޮފީހުން މިކަހަލަ ދަތުރެއް ކޮންފާމް ކުރައްވާފަކައެއް އަޅުގަނޑުމެންގެ މިނިސްޓްރީއަކަށް ވެސް އަންގަވާފަކައެއް ނެތް. އިނގޭތޯ. އެހެންވީމަ މި ތަންކޮޅެއް ޕްރިމެޗުއާ ކަންނޭނގެ ތިޔަން އަޅުގަނޑުމެން މިވަގުތު އެއްޗެކޭ ބުނުން. އެއީ އަޅުގަނޑު ދަންނަވާލަން އޮތީ. ދެން އަނެއް މި އާންމު ގޮތެއްގަ އަޅުގަނޑު ހީވަނީ އެކަމަކު މިކަހަލަ ސްޓޭޓް ވިޒިޓްތަކުގަ ހަރަދު އެއީ އަނެއް މި އަނެއް ހޯސްޓް ވަރަށް ބޮޑު ބައެއް ބެއާ ކުރާނެ ގިނަ ފަހަރު ހަމައެކަނި އިންވިޓޭޝަން، އިންވައިޓީ ހަމައެކަނި ވަޑައިގަންނަވާނެ އެކޮޅަށް. މީހުން ނެގުމަށް ކަންތައް އިނގޭތޯ. ދެން އަޅުގަނޑު ކުރިންވެސް، ކުރިން އަޅުގަނޑު ހީވަނީ ކުރިންވެސް މި ބައްދަލުވުމަށް އަޅުގަނޑު ދެންނެވިން، މި ހިނގަމުންދާ ޕްރޮޖެކްޓްތަކަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ ނަގަންޖެހޭ މުވައްޒިފުން ނަގޭ އަބަދުވެސް. އެކަމަކު، މިފަހަކަށް އައިސް އަޅުގަނޑުމެންނަށް މިހާރު މި ދިމާވި ހާލަތާ އެކުގަ ބައެއް ޕްރޮޖެކްޓްތައް އަޅުގަނޑު ބުނަމުން އައި ބައެއް ޕްރޮޖެކްޓްތައް ހިނގާ ސްޕީޑު ލަސްކޮށްލާނަމޭ. އެއްވެސް ޕްރޮޖެކްޓެއް އަދި މިވަގުތު ހުއްޓާލާކަށެއް ރައީސުލްޖުމްހޫރިއްޔާ ލަފައެއް ނުދެއްވޭ، ނާންގަވޭ. އެކަމަކު، މި ކޭޝް ފްލޯއަށް ބަލާފަ ކުޑަކޮށް ޖެހޭނެ އަނެއް ޕްރޮޖެކްޓްތައް ދަންމާލަން. އެހެން އެގޮތަށް ބަލައިގެން އަނެއް ކުންފުނިތަކުން ހަޔަރ ކުރުމާ ފަޔަރ ކުރުމުގެ ކަންތައް ގެންދިޔުން. ދެން އަޅުގަނޑު މި ދެންނެވީ ސަރުކާރުގެ ހަޔަރިންގ އަޅުގަނޑު ދެންނެވިން، ކުރިން ވެސް ސަރުކާރުގެ ހަޔަރިންގ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލައިގެންނޭ ހަމައެކަނި ހެލްތު ދާއިރާއަށާ އެޑިއުކޭޝަން ދާއިރާއަށް އެކަންޏޭ. އަދި އޭގެ އިތުރުން ވެސް އިދާރީ މަސައްކަތްތަކަށް ގިނަ ބޭފުޅުންނާ އެއްކޮށް މަސައްކަތް ކުރައްވައިގެން، މިހާރު ތިއްބެވި ބޭފުޅުން މަސައްކަތް ކުރައްވައިގެން އަނެއް ކުރަން ހުރި ރައްޔިތުންނަށް ދޭން ހުރި ޚިދްމަތްތައް ކުރިއަށް ގެންގޮސްދޭށޭ އަޅުގަނޑުމެން ލަފާ މި އަރުވަނީ. އެހެންވީމަ އަދި އޭގެ އިތުރުން އަނެއް ދަތުރުތައް ހުއްޓާލައިގެން. އެހެންވީމަ އެއީ އަޅުގަނޑު ތިޔަ ޖެނެރަލީ ދަންނަވަން އޮތް ވާހަކަޔަކީ. ދެން އަނެއް މި ކިހާ ވަރެއްގެ އަދަދުތަކެއް އަޅުގަނޑު ހީވަނީ އަނެއް މި އެ ފިޔަވަޅުތައް އެޅެމުން ދާ ވަރަކަށް، ކުންފުނިތަކުން، އެ އިންޑިވިޖުއަލް ކުންފުނިތަކުން ޕީސީބީއާ އެއްކޮށް ވާހަކަ ދައްކައިގެން އަޅާ ފިޔަވަޅުތަކެއް. އެހެންވީމަ ޕީސީބީއާ ކުންފުނިތަކާ ވާހަކަ ދައްކައިގެން ކުންފުނިތަކުން އެ ބައިތައް އިއުލާން ކޮށްދެއްވާނެ ކިހާ ވަރެއްތޯ މި ސޭވް ކުރެވެނީ މި އެޅޭ ފިޔަވަޅުތަކުން. މިސާލަކަށް އަދި ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑު ހީވަނީ ސަރުކާރުގެ މި މަސައްކަތް ކުރާ ވަގުތުތައް ވެސް ވީހާވެސް ޕްރޮޑަކްޓިވްކޮށް، މި މަސައްކަތް ކުރަން އަޅުގަނޑުމެން ހަމަ އެފްއޭޑީ ޓީމުން ވެސް އެބަ ލަފާ އަރުވާ އަޅުގަނޑުމެންގެ ލައިން މިނިސްޓްރީތަކަށް ވެސް. އެހެންވީމަ، އެގޮތުގެ މަތިން އަޅުގަނޑުމެން މި ހަރަދު ކުޑަކުރަމުން މި ގެންދަނީ. އެކަމަކު އަނެއް މި އަޅުގަނޑު ހީވަނީ އިންޑިވިޖުއަލް ކުންފުނިތަކުން ހެން އެ އަނެއް މި އިއުލާން ކޮށްދެއްވާނެ ކިހާވަރެއްގެ ސޭވިންއެއްތޯ. ޝުކުރިއްޔާ މިނިސްޓަރ. ޖުމްލަ ގޮތެއްގަ، މިނިސްޓަރ އެ ވިދާޅުވި ވާހަކަފުޅުގެ އިތުރުން އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، ޚަރަދު ކުޑަކުރުމުގެ ކަންތައްތަކެއް ސަރުކާރުން އަދި އޭގެއިތުރުން ސަރުކާރުގެ ކުންފުނިތަކުން ވެސް ކުރިއަށް ގެންދަވާ ވާހަކަ މިނިސްޓަރ ވިދާޅުވެދެއްވި. ދެން ކުންފުނިތަކަކީ އެނގިވަޑައިގަންނަވާނެ ހަމަ ކޯޕަރޭޓް ގަވަނަންސްގެ އުސޫލުން ވަކި ބޯޑެއްގެ ދަށުން ހިނގަމުންދާ ތަންތަނަށް ވާތީ އެ ކުންފުނިތަކުން އިއުލާން ކުރައްވަމުން ގެންދަވާނެ އެ ކުންފުނިތަކުން ނިންމާ ގޮތްތަކެއް. ދެން އޭގެއިތުރުން މި ދައުލަތުން ކޮންމެހެން ކުރަންޖެހޭ ދަތުރެއް ނޫނިއްޔާ ނުކުރާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެން އަރުވަން. އެއީ ޚަރަދު ކުޑަކުރުމަށްޓަކާ ދައުލަތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް، އެ ވަނީ، ފިނޭންސް މިނިސްޓަރ މީގެ ކުރިން އެމަނިކުފާނު ބޭއްވެވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ވިދާޅުވެ ދެއްވާފަ. ކުރިން ދުވަހު އަޅުގަނޑު ދަންނަވާލީ އަޅުގަނޑުގެ ވެސް ބައެއް ދަތުރުތައް މިހާރު ވާނީ ކެންސަލް ކޮށްފަ. އެހެންވީމަ، މި ޚަރަދު ކުޑަކުރުމަށްޓަކާ، އެ ޚަރަދު ކުޑަކޮށް ކުރުމުގެ އިތުރުން، އޭގެ ތެރެއިން ދިވެހި ރައްޔިތުންނަށް ދޭންޖެހޭ އެއްވެސް ޚިދުމަތަކަށް ކަމަކަށް ބުރޫ ނާރާނެ ގޮތަކަށް ކަންކަން އިންތިޒާމްކޮށް ރޭވުން އެއީ، އަޅުމެންގެ މި ކުރާ މަސައްކަތުގެ މައިގަނޑު އެންމެ މުހިއްމު އެއް ބޭނުމަކީ. އިނގޭތޯ؟ މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން، މޯލްޑިވްސް މެރިޓައިމް ޖާނަލުން ފާތިމަތު އިޖާޒާއަށް. ޝުކުރިއްޔާ. އަނެއް މިނިސްޓަރ ވިދާޅުވެއްޖެ، ހަނގުރާމައިގެ ސަބަބުން ކޮލޮމްބޯގަ ކޮންޓޭނަރތަކެއް ސްޓަކްވެފަ ހުރި ވާހަކަ. ދެން އެ ސުވާލަކީ، ހަނގުރާމައިގެ ކޮން ކަމަކާ ހެދިތޯއޭ މީތީގަ މި ސްޓަކްވެފަ މިހިރީ ކޮލޮމްބޯގަ މި ކޮންޓޭނަރތައް އިނގޭތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، މި ކޮންފްލިކްޓްގެ ސަބަބުން ސަޕްލައި ޗޭނަށް އަންނަ ލޮޅުންތައް މިޓިގޭޓް ކުރުމަކީ ސަރުކާރުގެ ވަރަށް ބޮޑު ޒިންމާއެކޭ. އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ކޮންޓޭނަރތައް ކޮލޮމްބޯގަ ތާށިވާން ޖެހުނު މައިގަނޑު ސަބަބަކީ އެމްޕީއެލްގެ ޕަރފޯމަންސް ދަށްވުމުގެ ސަބަބުންނޭ. އެހެންވީމަ ސަރުކާރުން އެމްޕީއެލް ހިންގުން ރަނގަޅު ކުރަން ފިޔަވަޅުތަކެއް އަޅަން ފައްޓައިފިންތޯއޭ؟ އެއަށް ތަފްސީލެއް ދެއްވަފާނަންތޯއޭ؟ ޝުކުރިއްޔާ. އާދެ، މިނިސްޓަރ ސައީދަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. އާދެ، މި އަޅުގަނޑު ދެންނެވި ވާހަކައިގެ އެއްތަންކޮޅު ތި ވިދާޅުވި ހަނގުރާމަ ވެސް އޭގެ ތެރެއަށް ވަދޭ އިނގޭތޯ. ހަނގުރާމައިގެ ސަބަބުން ވެސް އެބަހުރި ތީގެ މި ތި މައްސަލައިން އިތުރަށް، ކޮންޖެޝަންއަށް އިތުރު މި ކޮންޖެސްޓް ވުމަށް އިތުރު ފުރުސަތުތަކެއް ލިބުނު ހަނގުރާމައިގެ ސަބަބުން ވެސް. އެނގިވަޑައިގަންނަވާނެ ދުނިޔޭގެ ބައެއް ކަނޑުއޮޅިތައް، ހާއްސަކޮށް ސްޓްރޭޓް އޮފް ހޯރމޫޒަކީ މި ހަބަރެއް އަޅުވާލައިފި އަބަދުވެސް އެ ވާހަކަ ހަބަރުގެ މެދުތެރެއިން ވެސް ފައްޓާއިރު ވެސް ނިމޭއިރުގެ ވެސް އެ ވާހަކަ މިހާރު އިންޓަރނޭޝަނަލް މީޑިއާގެ އުޅޭ ވާހަކަފުޅެއް އެއީ. އެހެން އޭގެ ސަބަބުން އަންނަ ގޮންޖެހުމެއް އަންނާނެ. އިނގޭތޯ އަޅުގަނޑުމެން އެކަމާ މި ރުހުނަސް ނުރުހުނަސް ދުނިޔޭގަ ހިނގާ އެފަދަ ކަންތައްތަކުގެ އަސަރު އަންނާނެ. އެއީ މި އަޅުގަނޑުމެން އެންމެން ވެސް މި ދަންނަވާ ވާހަކައަކީ އޭގެ ކޮންޓްރޯލެއް ނޯވެޔޭ އަޅުގަނޑުމެންނަކަށެއް. ދެން އޮތީ މިކަމަށް މަގުފަހިވާ އަނެއް ސަބަބަކީ އަޅުގަނޑު މީގެ ކުރީގެ ޕްރެސްއެއްގަ ވަރަށް ތަފްސީލްކޮށް ދެންނެވިން. ރާއްޖޭގަ މިވީހާތަނަށް މިދިޔަ 40 50އަކަށް އަހަރަށް ބެއްޔަސް ހިނގާ 40 އަހަރު ކިޔަމާ. އިނގޭތޯ؟ މި މާލޭ ވިޔަފާރި ބަނދަރު އޮތީ އޮތްގޮތަށް. އެއާޕޯޓް ބޮޑުވި. ހުޅުލެއަށް އަންނަ ބަދަލެއް އައީ. ހުޅުލޭގެ ޓާމިނަލް ބޮޑުވެސްވީ، ބަދަލުވެސްވީ، ރަންވޭސް އިތުރުވީ ހުޅުލެއަށް. އެއީ ސީދާ ސަރުކާރުން އެކަން ކުރަން ނިންމީމަ. އެހެންނަމަވެސް، މިވީހާތަނަކަށް އެއްވެސް ސަރުކާރަކުން މާލޭ ވިޔަފާރި ބަނދަރު އެއޮތް މިނެއްގަ، އެއޮތް ހިސާބެއްގަ ބާއްވާ މަރާމާތު ކޮށްލުން އަދި ބޭނުންވާ ބައެއް އިކިއުޕްމަންޓް ގަތުން ފިޔަވާ މާބޮޑު ކަމެއް ނުކުރޭ. މި ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު އެންމެ ފަހުން ދެއްވި ރިޔާސީ ބަޔާނުގަ އެއޮތީ އިއުލާން ކުރައްވާފަ 2027 ނޮވެމްބަރަށް އިރާދަކުރެއްވިއްޔާ ތިލަފުއްޓަށް ބަނދަރު ބަދަލުކުރުމުގެ މަސައްކަތް ނިންމަވާނެ ވާހަކަ. އަދި އަމަލީ މަސައްކަތް މިހާރު އެދަނީ ކުރިއަށް. އެހެންވީމަ، ސަރުކާރަކާ ހަވާލުވެވަޑައިގެންފަ ރައީސުލްޖުމްހޫރިއްޔާ އެކަން ނިންމެވީމަ، އެދަނީ ކުރިއަށް އިނގޭތޯ. އެހެންވީމަ، ޒަމާންތަކެއްވީ ބޮޑު މައްސަލަޔަކަށް އެއީ މި ވިޔަފާރީގެ އިންނަނީ މި ދެ ބަނދަރު، ވައިގެ ބަނދަރާ މި މެރިޓައިމް ޕޯޓާ މި އިންނަނީ. މެރިޓައިމް ބަނދަރަކަށް ނުވަތަ މި މާލޭ ވިޔަފާރި ބަނދަރަކަށް ބަދަލެއް ނާދޭ. އެހެން ނަމަވެސް، މިއާ އެކުގަ ވެގެންދިޔަ ކަންތައްތަކެއް އަޅުގަނޑު ކުރީ ޕްރެސްއެއްގަވެސް ދެންނެވި. މިސާލަކަށް، މި 600 ޓުއަރިސްޓުން ފެށިގެން ގޮސް 1 މިލިއަން ޓުއަރިސްޓުންނާ ހަމަޔަށް އައިއްސަ، 2 މިލިއަން ޓުއަރިސްޓުން ރާއްޖެއަށް އައިއިރުގަ، މި ރިސޯޓްތަކެއް އިތުރުވީ، ބައިވަރު ގެސްޓް ހައުސްތަކެއް އިތުރުވީ، ވަރަށް ބޮޑެތި ބިޔަ ޕްރޮޖެކްޓްތަކެއް ޓުއަރިޒަމް ދާއިރާގަ އެބަދޭ ކުރިއަށް. ދާއިރުގަ މުދާ އެބަ އާދޭ ހަމަ ކުރިއަށްވުރެ އެތައް ގުނައެއް އިތުރުވެގެން، އެތައް ގުނައެއް އިތުރުވެގެން އަންނައިރުގަ މާލެ ވިޔަފާރި ބަނދަރު އެއޮތީ ތޮއްޖެހިފަ. އެއީ މި ވެގެން އުޅޭ އެންމެ ބޮޑު މައްސަލަޔަކީ. އަނެއް މައްސަލަޔަކީ، ތިންވަނަ މައްސަލަޔަކީ، މައްސަލަޔަކަށް ވުރެ ބޮޑަށް ހާލަތު އަޅުގަނޑު ދަންނަވަނީ އިނގޭތޯ. މީގެ ކުރީގެ މި އަހަރެއްގެ ފުރަތަމަ ކުއާޓާގެ ނާންނަވަރަށް މިއަހަރުގެ ފުރަތަމަ ކުއާޓާގަ ފަތުރުވެރިން އައި ވާހަކަ ފަތުރުވެރިކަމާ ބެހޭ ވަޒީރު އެ ވިދާޅުވަނީ. އިނގޭތޯ؟ އެއީ ހަގީގަތަކީ. އަނެއްކާ ވިޔަފާރިއަށް ބެލިކަމުގަ ވިޔަސް މީގެ ކުރީގެ ޖެނުއަރީ ފެބްރުއަރީއަކަށް މި ވިޔަފާރި އިތުރު ނުވާ ވަރަށް ހަމަ ގައިމުވެސް ދައުލަތުގެ އާމްދަނީ ވެސް އިތުރު ވެއްޖެ. އެހެން ވަމުން ދިޔަ ހާލަތެއްގަ ހަނގުރާމަ މިއައީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މުދާ ހަމަ އެ ޕްރޮޕޯޝަންގަ އައިއްސަ ހުންނާނެ. އެހެންވީމަ ހަނގުރާމަޔާ، ބަނދަރުގެ އޮތް މައްސަލަޔާ، ދުނިޔޭގެ ހިނގާ އެކި އެކި ކަންތައްތަކާ، ސަޕްލައި ޗޭންގެ ހުރި މައްސަލަތަކާ، އެމްޕީއެލްގެ ޕަރފޯމަންސާ، އެމްޕީއެލްގެ ލޮޖިސްޓިކްސްއާ، މި ހުރިހާ އެއްޗެއް ވެސް މީގެ ފެކްޓަރިން ކުރާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޕޮއިންޓަކީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު މިކަމަށް ފަރުވާއެއް ހޯއްދަވަން މަސައްކަތް ކުރެއްވީ އެކަންޏެއް ނޫނޭ، ރިޔާސީ ބަޔާނުގައިވެސް އެމަނިކުފާނު އެވާހަކަފުޅު ވިދާޅުވެފަ، ތިލަފުއްޓަށް ބަދަލު ކުރުމުގެ މަސައްކަތް އަމަލީ ގޮތުން ފައްޓަވައިފި. އިނގޭތޯ؟ އެހެންވީމަ މީގެން އަންނާނެ ހެޔޮ ބަދަލަކީ. އިނގޭތޯ؟ އެއީ ދެއްތޯ ސުވާލަކީ. ދެން އަނެއް ސުވާލަކީ، އާދެ، އެ ވާހަކަ ދެން އަޅުގަނޑަށް ޖުމްލަކޮށް އެ ސުވާލު ތެރޭގަ ދެބައި މި ގެންދެވުނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން ފުރުސަތު އަރުވާނަން ވޮއިސް އެމްވީން އަޙްމަދު އާހިލް ސައީދު. އަޅުގަނޑަށް އޮތީ އެއް ސުވާލެއް އިނގޭތޯ. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، މެދުއިރުމަތީގެ ހަނގުރާމަޔާ ގުޅިގެން ދުނިޔޭގެ ގިނަ ގައުމުތަކުން އީރާނާއި އެމެރިކާއާއެކު މަޝްވަރާތައް ކުރަމުންދާއިރު، ދިވެހި ސަރުކާރުން މި ދެ ގައުމާއެކު ސީދާ އެއްވެސް މުއާމަލާތެއް ނުވަތަ މަޝްވަރާއެއް ކުރެވިފައިވޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، ވަރަށް ކުރުކޮށް އަޅުގަނޑު ޖަވާބު އަރުވާނަން. މި ހަނގުރާމަ ހުއްޓުމާ ގުޅޭ ގޮތުން އެކަހަލަ މަޝްވަރާތަކެއް ކުރިއަށް ނޫނީ ހަނގުރާމަޔާ ގުޅޭ ގޮތުން ދިވެހި ސަރުކާރުގެ ފަރާތުން އެއްވެސް މަޝްވަރާއެއް ކުރެވިފައެއް ނުވޭ، މިއިން އެއްވެސް ގައުމަކާއެކު. އިނގޭތޯ؟ މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ދަ ޕްރެސުން އައިޝަތު އިބްރާހީމް. ނެތްތަ؟ ރާއްޖެ ޓީވީން ލައިޝާ. މި ދެންމެ ކުންފުނިތަކާ ގުޅޭގޮތުން އަޅުގަނޑު ކުރި ސުވާލުގަ މި ޖަވާބު ދެއްވިއިރުގަ ވިދާޅުވި، ދެން ތަންކޮޅެއް މި ކުންފުނިތަކަކީ ކޯޕަރޭޓް ގަވަރނަންސްގެ ވަކި ބޯޑަކުން އެ ހިންގާ ތަންތަން ވީމަ، އެތަންތަނުންނޭ ބޮޑަށް އެ ތަފްސީލްތައް ދެއްވާނެ. ދެން ނަމަވެސް، މި ކްރައިސިސް ކޮމިޓީން އެންމެ ފަހުން ބޭއްވި ބައްދަލުވުމުގަ މި މިނިސްޓަރ ސައީދު ވެސް ފާހަގަކުރެއްވި ކުރިއަށް އޮތް ތަނުގަ ކުންފުނިތަކުން ނިންމާ އެފަދަ ނިންމުންތައް އެއީ މަސްދަޅުގެ އަގު ބޮޑުކުރުމާ ގުޅިގެން އޭރު އަޅުމެން ކުރި ސުވާލުގެ ޖަވާބުގަ ވިދާޅުވި އެގޮތަށް އެ ޚަރަދުތަކާ ރައްޔިތުންނާ ގުޅުންހުރި އެފަދަ ކަންކަމުގަ ކުރިއަށް އޮތް ތަނުގަ ކުންފުނިތަކުން ވެސް ޖެހޭނެ އެ މައުލޫމާތުތައް ހިއްސާ ކުރަން. އެހެންވެ، އަޅުގަނޑު ސުވާލު ކޮށްލީ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ ކްރައިސިސް ކޮމިޓީއަށް ވެސް ކޮންމެސް ވަރަކަށް އެ މައުލޫމާތުތައް ލިބިފަ ހުންނާނީ، ކުންފުނިތަކުން ޚަރަދު ކުޑަކުރުމަށްޓަކާ މި މުވައްޒަފުންގެ އަދަދު މަދު ކުރާ ކަމުގަ ވާނަމަ ކިހާ މުވައްޒަފުންނެއްތޯ ނޫންތޯ، މި އެ މައުލޫމާތު ހުންނާނެ ކަމަށް ގަބޫލު ކުރެވޭތީ އަޅުގަނޑު އެ ސުވާލު ކޮށްލީ. މި އަޅުގަނޑުގެ މައުޟޫ އެންމެ ފަހުން ދުވަހު ދެންނެވީ ތަކެތީގެ އަގަށް ބަދަލެއް އަންނާތީ. އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވާހެން 164 އައިޓަމްއަކީ، ހައި ކެޓަގަރީ ފުޑް، ބޭވަރޭޖް އަދި ގޭތެރޭގަ ބޭނުންކުރާ ސާމާނުތަކުގެ ޖުމްލަ ބާވަތްތަކުގެ މައްޗަށް ހިމެނޭ އަދަދުތަކެކޭ. އެހެން އެ ދުވަހުގެ ވާހަކަ އިންސްޕަޔަރ ވެގެން ތި ސުވާލު ކުރެއްވި ކަމަށް ވަންޏާ، އެ ދުވަހުގެ އަޅުގަނޑުގެ މައުޟޫއަކީ އަސާސީ ތަކެތީގެ ބާވަތެއްގެ އަގު ސަރުކާރުގެ ކުންފުންޏަކުން ބަދަލު ކުރައްވަންޏާ، ހާއްސަކޮށް މިދަނޑިވަޅުގަ އަޅުގަނޑުމެންގެ ކްރައިސިސް ކޮމިޓީއެއްވެސް އޮންނާތީ، އަދި އެ ކޮމިޓީ އުފެއްދެވީ ރައީސް ވަރަށް މާތް މަޤްޞަދެއްގަ، ދިވެހި ރައްޔިތުންނަށް އެއްވެސް ކަހަލަ ބުރައެއް ތަކުލީފެއް އުފުލަން ޖެހޭ ކަމެއްގަ، އެކަމުގެ ބްރަންޓް ނުވަތަ އެކަމުގެ ސަބަބުން ކުރާނެ އަސަރު ވީހާ ކުޑަކުރުމުގެ ނިޔަތުގަ ކަމަށް ވާތީ އަޅުގަނޑުމެން ގަބޫލުކުރަމޭ، ސަރުކާރު ކުންފުންޏެއް ކަމުގަ ވިޔަސް އެފަދަ އަގުބޮޑުވުމެއް އަންނަ ކަމަށް ވަންޏާ، މި ކޮމިޓީއަށް މަޝްވަރާ ކޮށްލުން. އެހެންވީމަ، މިއަދުގެ މައުޟޫއާ ވަރަށް ތަފާތު. އިނގޭތޯ ކުރެއްވި ސުވާލަކީ، އޯވަރޯލްކޮށް، ސަރުކާރުގެ ކުންފުންޏެއް ނުވަތަ ކޯޕަރޭޓް ގަވަނަންސްގެ އުސޫލުން ހިންގާ ކުންފުންޏެއްގެ އޮނިގަނޑާ ބެހޭ ސުވާލަކާ މިއާ ވަރަށް ބޮޑުތަން ތަފާތެއް. އަޅުގަނޑު ހިތަށް އެރީ ރާއްޖެ ޓީވީން އެ ސުވާލު ކުރެއްވީމަ މީގެ ހަމަ މިކަން ސާފުކޮށްލަދޭނަމޭ. އިނގޭތޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފޮލޯއަޕް ސުވާލެއް އެހެން ބޭފުޅެއް އޮތިއްޔާ. މޯލްޑިވްސް މެރިޓައިމް ޖާނަލުން ފާތިމަތު އިޖާޒާ. އަނެއް، ޝުކުރިއްޔާ. ދެންމެ ކުރި ސުވާލަށް އަދި އަޅުގަނޑަކަށް ޖަވާބެއް ނުލިބޭ އިނގޭތޯ. އެމްޕީއެލްގެ ހިންގުން ރަނގަޅުކުރުމަށް މިވަގުތު އެބަ އެއްވެސް ފިޔަވަޅުތަކެއް އެބަ އަޅުއްވަންތޯއޭ؟ ސަބަބަކީ، މިފަދަ ދަނޑިވަޅެއްގަ ކަންތައްތައް މިހެން ކުއްލި ކުއްލިއަށް މިހެން ޗޭންޖް ވަމުން ދާއިރުގަ، ޕޯޓް އެފިޝަންސީއަކީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. އެހެންވީމަ އެކަންތައް ސާފުކޮށްދެއްވާފާނަންތޯ؟ މިނިސްޓަރ ސައީދު. އާދެ، މި އަޅުގަނޑަށް ހީވަނީ އޭގަ ހަމަ މި އެކި ވަޒީރުންގެ ޖަވާބުތައް ވެސް ހުންނާނެ އިނގޭތޯ. އެމްޕީއެލްގެ ހަމަ ވަރަށް މި ބުރަ މަސައްކަތްތަކެއް ކުރައްވަމުން އެބަ ގެންދަވާ. ވިޔަފާރިވެރިންނާ ވަރަށް ގާތުން އެބޭފުޅުން މަސައްކަތް އެބަ ކުރޭ. އަދި މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓާއިސް، މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓާއިސް، އަދި މިނިސްޓްރީ އޮފް ފައިނޭންސް މީގެ ބެލެނިވެރި މިނިސްޓްރީގެ ހައިސިއްޔަތުން މި ފިނޭންސް މިނިސްޓްރީން ވެސް ވަރަށް ގާތުން މަސައްކަތް އެބޭފުޅުންނަށް އަންނަ މާލީ އެކި އެކި ދަތިތަކަށް ވެސް ހަމަ މި މިނިސްޓްރީ އޮފް ފިނޭންސުން ކެނޑިނޭޅި އެދަނީ އެހީތެރިކަން ފޯރުކޮށްދެއްވަމުން. ދެން އަޅުގަނޑުމެން މި ބަލަހައްޓަނީ ވިޔަފާރި ބަނދަރުވީމަ، ވިޔަފާރިއާ ބެހޭ އިމްޕެކްޓްސްތައް ހާއްސަކޮށް ވިޔަފާރިވެރިންނަށް އަންނަ ދައްޗެއް އައިސްފާނެ ކަމަށް ވާނަމަ، އޭގެ ސަބަބުން އަންނާނެ މި މާކެޓަށް އަންނާނެ އުނދަގޫތައް އެވޮއިޑް ކުރުމަށްޓަކާ ކުރާ މަސައްކަތް. އިނގޭތޯ؟ ޕޯޓުގެ ރެގިއުލޭޓަރީ ސައިޑުން އަޅުގަނޑެއް ނޫން ޖަވާބު އަރުވާނެ. އެއީ މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެބަ އިންނެވި. ޓްރާންސްޕޯޓް މިނިސްޓްރީސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރޭ. ޖުމްލަކޮށް އަޅުގަނޑުމެން މި ދަންނަވަނީ ބައްލަވާ މިސާލަކަށް މިހިރީ ފެކްޓުން ފެންނަން ހަނގުރާމަ އައިރުގަ 6000 އެތައް ކޮންޓޭނަރެއް ކޮންޖެސްޓް ވެފަ ހުރި ކަމަށް ހަނގުރާމަ އައިރުގަ މި އޮތް އަދަދުތަކެއް މިހާރު މަދުވަމުން މަދުވަމުން ގޮސް ހަމަ ކޮލޮމްބޯއާވެސް އެކުގަ ކުރެވުނު މަސައްކަތްތަކެއްގެ ނަތީޖާ މިހާރު 1700 ކޮންޓޭނަރަށް ކުޑަކުރެވިފަ މިހިރީ. އިނގޭތޯ؟ އެކަން ދިމާވި ސަބަބުތައް އަޅުގަނޑު ކުރީ ސުވާލުގެ ޖަވާބުގަ މި ދެންނެވި. އިނގޭތޯ؟ އަދި އޭގެ އިތުރަށް މިސާލަކަށް ކުރީ ދުވަހުގެ ހަމަ ޕްރެސްގަ ދެންނެވިން. ދެން މިއަދު ކުރައްވާ ސުވާލެއްގެ ޖަވާބުގަ ކުރީ ދުވަހުގެ ވާހަކަ ނައިސްފި ކަމަށް ވަންޏާ، މިއަދުގެ ސުވާލުގެ ޖަވާބަށް އަޅުގަނޑު ދޭ އެއްޗެއް އިންނާނެ މިއަދުގެ ޖަވާބު ގޮތުން. އެހެންވީމަ އެކަން އެވޮއިޑް ކުރުމަށްޓަކާ ކުޑަކޮށް ރިޕީޓް ކޮށްލާނަން. އިނގޭތޯ؟ އަޅުގަނޑު ދެންނެވިން ބައެއް ވިޔަފާރިވެރިންނާ ގުޅައިގެން، މިސާލަކަށް އަމިއްލައަށް އަޅުގަނޑުމެން ސަރުކާރުން މިނިސްޓްރީން ވެސް ގުޅައިގެން ކުރި މަސައްކަތޭ، މިދިޔަ ހަފްތާގަ ބައެއް ޑައިރީ ޕްރޮޑަކްޓްސްތައް މި މާކެޓުން ހުސްވާން ހެދީމަ އަޅުގަނޑުމެން ހުންނާނެ އެ ކޮންޓޭނަރުތައް އަވަސް ވެސް ކޮށްފަ. އިނގޭތޯ؟ އަދި ކުކިން އޮއިލް ވެސް، އަދި ހާއްސަކޮށް މި ހަފްތާގެ ވެސް އެބަހުރި އަޅުގަނޑު ލިސްޓު ކޮށްފަ. ބައެއްކަހަލަ ހަމަ މުދާ އެބަހުރި ވިޔަފާރިވެރިން އިސްވެ އަޅުގަނޑުމެންނަށް ގުޅައިގެން އެމްޕީއެލްގެ އެހީތެރިކަމާއެކު އަދި އެމްއެސްއެސްގެ މި އެހީތެރިކަމާއެކު ވެސް ކްލިއަރ ކުރެވިފަ އެބަހުރި. އެހެންވީމަ އޯވަރޯލްކޮށް އެމްޕީއެލްގެ އެފިޝަންސީއަކީ މިނިސްޓްރީއެއްގެ އެފިޝަންސީ ކަމުގަ ވިޔަސް އަދި މި ޓޯޓަލް ކޮންމެ އޯގަނައިޒޭޝަނެއްގެ އެފިޝަންސީގަ އަބަދުވެސް ހުންނާނެ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް. އިންސާނުން އަޅުގަނޑުމެން އެންމެންނަކީވެސް. އެހެންވީމަ، ދުނިޔޭގެ ކޮންމެ ތަނެއް ކޮންމެ ގައުމެއްގެވެސް އަބަދުވެސް އެއީ ނޫހެއްކަމުގަ ވިޔަސް، މިނިސްޓްރީއެއްކަމުގަ ވިޔަސް، އޯގަނައިޒޭޝަނެއްކަމުގަ ވިޔަސް، ޖާނަލްއެއްކަމުގަ ވިޔަސް، އަބަދުވެސް ހުންނާނެ ކަންކަން ރަނގަޅު ކުރަން. އެހެންވީމަ، އެ އަންނަ ހާލަތެއްގަ ހަމަ ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް ރަނގަޅު ކުރަން ޖެހޭނެ. އިނގޭތޯ؟ އެހެން ނަމަވެސް، އަޅުގަނޑު މި ދެންނެވީ އޮތް ހާލަތުގައިވެސް އެމްޕީއެލް ވަރަށް ރަނގަޅަށް އެ މަސައްކަތް ވިޔަފާރިވެރިންނާއެއްކޮށް ކުރަމުންދާކަން އަޅުގަނޑު ފާހަގަކުރަމޭ. އިނގޭތޯ؟ ދެން މިސާލަކަށް މެޝިނެއް ހަލާކުވެފަ ހުރީ. ނުވަތަ މި ޕޯޓުގެ ޖާގަ ނެތީ. އެއަށް ޖެހޭނެ ދިގު މުއްދަތުގެ ސޮލިއުޝަނެއް ހޯދަން. އޭގެސް އަޅުގަނޑު މި ދެންނެވީ މިވީހާތަނަށް މިދިޔަ 40 އަހަރުގަވެސް ނެތް ނިންމިފަ. އެ ވާހަކަ ދެކެވެނީ ޕޯޓު ބަދަލު ކުރަންވީއޭ. މި ބަދަލު ކުރީމަ ހާދަ ރަނގަޅުވާނެ. އެކަމު އެއްވެސް ރައީސަކު ނުނިންމަވޭ އެކަން އެގޮތަށް ކުރާކަށް. އެކަމު މި ސަރުކާރު ހަމަ ގައިމުވެސް ނިންމަވީމަތާ ރައީސް މި އަމިއްލަފުޅަށް ރައީސް އޮތީ އިއުލާނު ކުރައްވާފައޭ ރިޔާސީ ބަޔާނުގަ. 2027ގެ ނޮވެމްބަރަށް އިރާދަކުރެއްވިއްޔާ ތިލަފުށީގަ، ތިލަފުއްޓަށް ޕޯޓް ބަދަލުކޮށް، މި ވިޔަފާރި ބަނދަރު ބަދަލުކޮށް ނިންމަވާނެ ކަން އެއޮތީ ޑެޑްލައިން ގޮތަށް ކަނޑައަޅުއްވާ. އެހެންވީމަ، ޒަމާންވީ ބޮޑު މައްސަލަޔަކަށް އިރާދަކުރެއްވިއްޔާ އެދަނީ ހައްލު ލިބެމުން. އިނގޭތޯ؟ މިނިސްޓަރ އަމީނަށް ފުރުސަތު އަރުވާނެ. އާދެ، އަޅުގަނޑު މި ކުޑަ ތަންކޮޅެއް އެޑް ކޮށްލާނަން އިނގޭތޯ. މި މިނިސްޓަރ ސައީދު ދެންމެ ވިދާޅުވި ވާހަކަފުޅުގެ އިތުރަށް މި ސުވާލަކީ އެމްޕީއެލްގެ އެފިޝަންސީ މަތިކުރުމަށްޓަކާ ސަރުކާރުން ނޫނިޔާމުން އެމްޕީއެލްގެ ފަރާތުން އިތުރަށް ކޮން މަސައްކަތެއްތޯ ކުރެއްވީ؟ ދެއްތޯ އެ ސުވާލަކީ. އާދެ، އިނގޭތޯ. މިނިސްޓަރ ސައީދު ދެންމެ ވިދާޅުވި ގޮތަށް މި އެމްޕީއެލް މި ނޫނިޔާމު މި ލޭންޑް ޕޯޓުގެ މަސައްކަތް މި ވޭތުވެދިޔަ 20 25 އަހަރުގަ ވެސް އެ ކެޕޭސިޓީ އިތުރުކުރުމަށް މި އެދެވޭ މަސައްކަތެއް ކުރެވިފަ ނެތީމަ، މިހާރު އެމްޕީއެލްގެ ކެޕޭސިޓީގެ ގާތްގަނޑަކަށް 300% ބޮޑު ރޭޓެއްގެ އެތަން މަސައްކަތް ކުރަމުން އެދަނީ. މީ ހަމަ ފެކްޓް އިނގޭތޯ. މީ ދެން މީ އެއްދުވަހަކުން ދެދުވަހަކުން ރަނގަޅު ކުރެވޭނެ ކަންތައްތަކެއް ނޫން. މިހާ ގިނަ ދުވަސްވެފަ ހުރި ކަންތައްތަކެއް. އެކަމަކު މި މަސައްކަތުގެ އެފިޝަންސީ ރަނގަޅު ކުރުމަށްޓަކާ އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މި ޕައިލެޓޭޖް ހިދުމަތް ވެސް 24 ގަޑިއިރަށް ވެސް ބަދަލުކޮށްގެން ގެންދިޔަ. އަދި އޭގެ އިތުރަށް މި މުދާ ކްލިއަރެންސް ކުރުމުގެ މި މަސައްކަތުގަ 24 ގަޑިއިރަށް ބައެއް މަސައްކަތްތައް ބަދަލުކުރަމުން ގެންދިޔަ. އިނގޭތޯ؟ އަދި އޭގެ އިތުރަށް މި ލޭންޑް ކެރޭނެއް ވެސް ނެތީމަ އެ މަސައްކަތް ވެސް ކުރިއަށް އެބަދޭ. މީގެ އަސްލު ބޮޓޮމް ލައިނަކީ މި ހުރި ކެޕޭސިޓީ ރާއްޖޭގެ ރިސޯޓުތައް ގިނަވެ، މި މުދާ ގެންނަ އަދަދު އެހާ ބޮޑުތަނުން އިތުރުވެފަ ދިޔައިރުގަ، އެއާ ގުޅިގެން އަންނަންޖެހޭ ބަދަލުތައް ގެނެވިފަ ނެތި. އެހެންވުމާއެކީގަ ސަރުކާރުން ރައީސް އެއޮތީ އިއުލާން ކުރައްވާފަ މިހާރު ޕޯޓް އެހެން ތާކަށް ބަދަލުކުރުމުގެ މަސައްކަތް މިހާރު ފިޒިކަލީ އެ މަސައްކަތް ހިނގަމުން އެދަނީ. އެނގިވަޑައިގަންނަވާނެ މި ކުރިން އަޅުގަނޑު މި ދެންނެވި ގާތްގަނޑަކަށް 300%އާ ހިސާބަށް ހުރި ނޯމަލް ކެޕޭސިޓީއަށްތުރެން މަސައްކަތް ކުރަން ޖެހިފަ ރޭޓް މައްޗަށް ދިޔާމަ، ދެން ޕުޝް ކުރެވޭނެ ވަކި ލިމިޓެއް ހުންނާނެ އެފިޝަންސީ ވެސް ދެއްތޯ؟ އެ ޗެލެންޖް އަޅުގަނޑުމެން މިހާރު މި ފޭސް ކުރަނީ. އެއީ އިއްޔެއަކު މިއަދަކު ނޫނިޔާމު މި ވޭތުވެދިޔަ ދެތިން އަހަރު ނޫނީ 15 ވަރަކަށް އަހަރު މިހެން ވެގެން ދިޔަ ކަމެއް ނޫން. އެ ހަމަ ބިލްޑްއަޕް ވެގެން ދިޔަ ބޮޑު މައްސަލައެއް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ހައްލު ނުކުރެވޭ. އިރާދަކުރެއްވިޔާމުން އަޅުގަނޑުމެން ސަރުކާރުން ރައީސްގެ ނިންމެވުމާ އެކީގަ މިހާރު މި ކުރަމުންދާ މަސައްކަތުގަ ހަމަ ހެޔޮ ބަދަލެއް ވަރަށް އަވަހަށް ފެނިގެންދާނެ އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދު 5 ޖެހުމާއެކު އަޅުގަނޑުމެންގެ ބައްދަލުވުން، މި ނޫސްވެރިންގެ ބައްދަލުވުން މިހާ ހިސާބުން ނިންމާލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަމުން، މިއަންނަ އާދިއްތަ ދުވަހު އިރާދަކުރެއްވިއްޔާ ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.